มสร้างมหาทานบารมีพระธาตุเจดีย์ ศรีสม ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายสักการะปู๋จา บุญญาบารมี คุณงามความดีของพระเถราจ๋ารย์ ครูบาอาจ๋ารย์เจ้าในอดีต ไหว้สาบารมีธรรม ในบารมีของพระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ อดีตเจ้าอาวาสวัดบุพพาราม ต้าแปเจียงใหม่ ไหว้สาบารมีธรรม พระเดชพระคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าอาวาสวัดป่างิ้ว ซึ่งเป๋นพระเถระตี้มีคุณูปการต่อคณะสงฆ์จังหวัดเจียงใหม่ และคณะสงฆ์จังหวัดเจียงฮาย ขอนอบน้อมยังคุณครูบาอาจ๋ารย์ตี้ประพฤติปฏิบัติเป๋นเนติแบบอย่างในอดีต สืบทอดมาจ๋นเถิงลูกหลาน ณ ปัจจุบัน 2565 ขอถวายความเคารพพระสงฆ์มหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก๊ากระผม ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ และท่านตี้ร่วมประพฤติปฏิบัติ ได้มาร่วมกั๋นจ๋ำวัด นอนตี้ม่อนพระศรีสองเมือง คืนนี้เป๋นคืนตี้สองผ่านไป ธรรมสวัสดี อรุณสวัสดิ์ กับบรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ขอความสุขสวัสดี จงได้บังเกิดแก่สถานีวิทยุทุกคลื่น ทุกตี้ทุกแห่ง ตี้ได้เปิดสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ธรรมะสวัสดี อรุณสวัสดิ์ อังคาร วันนี้เป๋นวันก๋าน วันอังคารตี้ 11 เดือนมกราคม 2565 วันนี้เป๋นวันขึ้น 9 ค่ำ เดือน 4 เหนือ ขึ้น 9 ค่ำ พร่ำว่าเป๋นวันอังคาร ตี 5 กับ 9 นาที กำเดียวก็จะได้นำทุกท่านเข้าสู่ก๋านสวดมนต์ทำวัตรเจ๊า ช่วงนี้ก็แหมสักประมาณ 10 นาทีก็นิมนต์ท่านชัยวัฒน์ได้ดำเนินรายก๋านคั่นเวลา ประมาณตี 5 กับ 15 นาทีก็จะได้เริ่มทำวัตรเจ๊าเจริญพุทธมนต์ เปื้อเป๋นสิริมงคลกับญาติโยม เฮาจะร่วมกั๋นสวดมนต์ปฏิบัติจ๋นเถิงเวลา 6 โมง 6 โมงก็ฟังรายก๋านท่านสาธิต ธีระปัญโญต่อ 1 ชั่วโมง ช่วง 6 โมงเถิง 7 โมงตี้ท่านสาธิตจัดรายก๋าน อาตมาเขาอยู่ตี้นี่ก็จะได้จัดเตรียมสถานตี้ เก้าอี้ก็จะได้จัดเรียงโต๊ะตั่ง อันใดเป๋นโต๊ะตี้บริจาคทำบุญ อันใดตี้เป๋นโต๊ะโรงทาน อันใดตี้เป๋นโต๊ะถวายภัตตาหารเพล ก็จะได้จ้วยกั๋นตระเตรียมสถานตี้ 1 ชั่วโมง จากนั้น 7 โมงก็เข้าสู่ก๋านถ่ายทอดเสียงเต็มรูปแบบ วันนี้ตลอดเกิ่งวัน ก็ญาติโยมตังหลายก็บ่ได้ไปตี้ไหน ก็จวนติดต๋ามก๋านถ่ายทอด โดยตี้มี FM 104.50 สถานีวิทยุพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม ได้มาเป๋นแม่ข่าย ตั้งระบบ บ่ว่าจะเป๋นเสียง บ่ว่าจะเป๋นภาพ หื้อญาติโยมได้หันได้ฟัง อยู่ตี้บ้านก็ได้อนุโมทนาตวย ณ ต๋อนนี้ก็จะได้โอนเสียงไปตี้ในศาลาพระศรีสองเมืองต่อไป นิมนต์ท่านชัยวัฒน์ นิมนต์ครับ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้ง ขอกราบแนบไต้ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม พร้อมเถิงสำนักสงฆ์ตวย ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายทุกคนทุกท่าน ตี้อยู่กั๋นตังบ้านตังจองนะ เปิดวิทยุฟังกั๋นแต่ช่วงต๋อนเจ๊า ตี 2 ตี 3 มาเนาะ ฟังรายก๋านตางคลื่นวิทยุตี้เปิ้นถ่ายทอดออกอากาศ ขณะนี้ก็รายก๋านต่างๆ ตี้อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นได้ประกาศไป จัดสถานตี้กั๋นอยู่ตี้ดอยนางแก้วเนาะ ดอยนางแก้ว พระธาตุศรีสองเมือง วันนี้เป๋นวันสำคัญแถมวันนึ่งเนาะ ตี้เฮาจะได้ทำร่วมกิจกรรมร่วมกั๋น จะมีก๋านถวายตานนะ ตานจ่อฟ้าปั้นลม ตานเด็ง ตี้ศรัทธาญาติโยมเจ้าภาพ ดังตี้อาจ๋ารย์พระครูได้ประกาศไป เพราะฉะนั้นวันนี้ก็ศรัทธาญาติโยม ว่าใผบ่ได้ไปตางใดก็ฟังกั๋นไป ตางบ้านตางจองเปิ้นถ่ายทอดภาควันนะ งานบุญงานกุศลอย่างอี้เมินๆ น่ะจะมีเอกกรรมนะ แต่ก็วันนี้ญาติโยมตังหลาย เฮาก็จะมีก๋านสืบจะต๋า ปัดเคราะห์เลาะนาม เบิกใบลายสีนะ ตางตี้ต้านอาจ๋ารย์ได้ประกาศไป แล้วก็ ตางตี้ครูบาอาจ๋ารย์ได้ประกาศไปตึงวันตึงวันเนาะ ก็มาจ๋ำวัดมานอนนี่ก็หลายก๋อหลายต๋นหลายองค์ โดยเมตต๋าบารมีธรรม ครูบาเจ้า 40000 ต้านพระปลัดจำนัน สุทธิโร แต่คืนแล้วนี่เปิ้นก็มานอนเนี่ย โอ้ อันนี้ก็ใจ๋กว้างเนาะ ไปปอก็เอาข้าวต้มมาถวายตวยกำ อย่างก้านี่ เปิ้นเอาใจ๋ใส่ดูแล บ่ตอดตุละ มาตึงก๋างวันก๋างคืน แต่ว่าวันซืนนี่โผดไปปู๊น แม่แจ่มปู๊น วัดบนนา นาบนปู๊นนะ ปี้น้องแม่แจ่มก็ตุ๊ลุงได้ประกาศไปแล้วเน่อ ตี้ฝากฮอมอาจ๋ารย์ต้านครูบาเจ้า 40000 มาเนาะ ก็ต้องขออนุโมทนาตวย แต่ว่าก็ได้ยินเสียงแม่ขันแก้วเปิ้นโทรมา อย่างอี้ศรัทธาญาติโยมเนาะ ก็หลายต้านหลายต๋นหลายองค์ตี้เปิ้นมาจ๋ำวัดมานอน โดยอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ตุ๊ลุง แล้วก็ตังอาจ๋ารย์ต้านพระมหาสมชาติ ชาตปัญโญ อันนี้นักเดินเท้า ธรรมยาตรา ถ้าว่าเป๋นนักฟุตบอลก็นักฟุตบอลน่องเหล็ก อย่างตุ๊ลุงนี่เตียวไปนะ โอ้ บ่ใค่ไหว ถ้าเตียวไปได้อยู่ เตียวเปิ้นก็จวนไปก็ไปได้อยู่ แต่มันติดขัดก็เปิ้นไปนอนป่าเห้ว เอ้ย บ่ได้ มันจักนอนบ่หลับ ว่าเป๋นกำเล่นนะโยมเนาะ อาจ๋ารย์ต้านพระมหานี่ก็จิตอาสาใจ๋ถึงเนาะ แล้วก็จิตใจ๋ตี้ว่าเปิ้นฮอมส่วนตั๋ว เอามาฮอมฝายหินหมดอะ ได้ 4,000 ป๋ายนะ ขนาดบ่ฮู้ล่วงหน้านะ โอ้ ต้องขอปู๋จาน้ำจิตน้ำใจ๋ เดี๋ยวนี้เปิ้นก็จะมุ่งตรงไปตี้อำเภอฝางเนาะ จะทำบุญสถานีอำเภอฝาง โดยวัดพระบาทอุดมน้ำบ่อซาววานะ อันนี้ก็จิตมุ่งหมายของเปิ้นเนาะ เปิ้นมีความตั้งใจ๋ ร่างก๋ายของเปิ้นแข็งแรงนะฮะ ญาติโยม แต่ว่านี่ก็มีโยมเปิ้นมาต้องก๋านปะ เปิ้นก็ไปกับป้อกำนันศรีทาน ก็บ่เป๋นหยังเนาะ ตุ๊ลุงก็ฝากไปแล้วนะ ตี้เปิ้นฮอมว่าใค่หันหน้าอาจ๋ารย์มหา ก็บ่เป๋นหยัง แต่ต๋อนนี้ก็ใจ๊เวลาว่างเนาะ ตี้เปิ้นมาฝากฮอมตุ๊ลุง ก็เยียะหือก็บ่ดี เปิ้นหื้ออย่าฟังอยู่ก็หา ก็ประกาศหื้อพ้นไป แต่บึดมันจะมีหลายนะ ขอบคุณแม่อุ๊ยติ๊บ มีใจ๋ สันมาเค็ดเนาะ เวียงกาหลง อันนี้ฮอมต้านมหาสมชาติเนาะ 200 บาท ยินดีหลายๆ บึดหื้อเปิ้นประกาศกำขอบคุณเปิ้น ก็มีป้ออินเอี่ยม ป้ออินเอี่ยม แม่ทัศนี เม็งทอง อันนี้เปิ้นมาจากสันนาเม็งปู๊นนะ มาจากสันนาเม็ง บ้านแม่จันดีเขาปู๊นนะ นางสาววันวิไล เม็งทอง นายบัญชา นางสาลิกา และก็น้องเด็กชายบัญชา จันทราทอง ฮับเก้าอี้หกตั๋วด้วยกั๋นเน่อ ขอบคุณเน่อ บ่เต้าแต่นั้นก็หมายมีแม่สุธรรม ลานคำ นางเสาคำ ออนศรี จากอำเภอแม่ริม ฮับยอดภาพ ฮับเป๋น ฮับยอดจ้อฟ้าเนาะ ฮอมยอดจ้อฟ้า ทำบุญยอดจ้อฟ้าจ๋ำนวน 300 บาท ยินดีหลายๆ เน่อ แม่สุธรรม ลานคำ แล้วก็นางเสาคำ ออนศรี เดี๋ยวก่อนหน้อยเนาะ เดี๋ยวจะได้เวลาทำวัตรสวดมนต์ ป้ออินเอี่ยม แม่ทัศนี เม็งทอง นะ ก็อุทิศบุญกุศลอันนี้ตานไปหา ป้อกุย แม่แก้ว คำลาทิศ นะ แล้วก็ตานไปหาป้ออุ๊ยบุญ แม่อุ๊ยปั๋น เม็งทอง แล้วก็นายชุมพร นายประดิษฐ์ เม็งทอง บ้านสันนาเม็ง จ๋ำนวนเก้าอี้แถมสี่ตั๋วด้วยกั๋นเน่อ ปัจจัยพร้อมอยู่ในซอง เดี๋ยวจะมอบหมายไว้หื้อกับครูบา 40000 ป้ออินเอี่ยม แม่ทัศนี เม็งทอง เหมือนกั๋นเน่อ สันนาเม็ง ทำบุญยอดจ้อฟ้าแถม 200 บาทเน่อ สาธุ สาธุ แม่พันนี รัตนไตร นะ สันนาเม็งเหมือนกั๋น เก้าอี้แถมนึ่งตั๋ว 150 บาท ตานไว้ภายภาคหน้า ยินดีหลายๆ เน่อ อันนี้ก็คุณแม่ชื่นใจ ไพรวรรณ ปางน้ำถุนี่บ่ดายเน่อ ป่าเมี่ยง ดอยสะเก็ด โอ้ อันนี้เปิ้นร่วมทำบุญ อันนี้ตาน เปิ้น ตะวานี้เปิ้นถวายภัตตาหารเจ๊าตวยนะ ขอบคุณเน้อแม่ชื่นใจ แล้วก็เปิ้นมากั๋นสามก๊อสามคน หลานน้อย แล้วตะวานี้ก็ขอบคุณปี้น้องตังคุณลาวตวย ก็มาแถมสองชุด สองชุดนี้อาหารเตวดา อย่างอาจ๋ารย์ครูบาแดงว่านะ นึกว่าจะได้ชงมาม่าก็อย่า โต้ ก็มาต๋ามหน้าบุญเน้อ ต้องขอขอบคุณกับปี้น้องศรัทธาตี้เปิ้นฮ่วมเป๋นเจ้าภาพภัตตาหารเจ๊าตะวาตวย ป้อปัญญาเน้อ ป้อปัญญานี่ก็มาตะวานี่ กันทวี บ้านโชคชัยนะ ถวายค่าน้ำค่าไฟตุ๊ลุงยอง หนึ่งสอง ขอบคุณเน้อ ป้อปัญญา แม่อุ๊ยติ๊บ มีใจ สันมาเค็ด นี่ก็ร่วมทำบุญกับตุ๊ลุง หนึ่งสอง ขอบคุณเน้อ แม่อุ๊ยติ๊บเน้อ แล้วก็มีแม่ทองสาย หลวงคำอ้าย นี่มาจากดอยแก้ว ร่วมทำบุญจากดอยแก้วจอมตองปู้นเน้อ อำเภอจอมตอง ร่วมทำบุญยอดเจ้าฟ้าแถม 100 บาท ยินดีหลายๆ เน้อ แล้วก็มีเมตตาบารมีธรรม พระครูวีรกิจสถาพร ฮะ เดชณรงค์ เจ้าวัดวัดทาดอนชัย เปิ้นก็ร่วมบุญมาตวย แล้วก็มีป้อหนานปัน อินมาศ ทาดอนชัย จากตำบลทาสบเส้า อำเภอแม่ทา ร่วมทำบุญเด็งมาแถมหนึ่งตั๋วเน้อ 370 บาท อันนี้เปิ้นโอนมาแล้วเรียบร้อยนะ โอนเข้าบัญชีของพระธาตุศรีสองเมืองเรียบร้อยนะ ก็ขอขอบคุณนะ เอาละเนาะ ศรัทธาญาติโยม ตอนนี้อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม จะได้เป๋นประธานในก๋านทำ สวดเจริญพระพุทธมนต์ในวันนี้นะ ก็จะได้ไหว้สาบารมีธรรมต้านฮะ ไหว้สาครับ ครับ นิมนต์ตุ๊ลุงจุดเตียน ต้าน นิมนต์ตุ๊ลุงจุดเตียน ต้านชัยวัฒน์ นาคเสโน จุดเตียนธูปปูชาพระรัตนตรัย วันนี้เฮาเจริญพุทธมนต์ เจ็ดต๋ำนาน 12 ต๋ำนาน เหียก็เอาละเนาะ เวลาเถิง 6 โมง ต๋อนนี้ 5 โมง 20 เจริญพุทธมนต์ ทำวัตร ทำวัตรก่อน ประนมมือเน่อ ศรัทธาตังหลาย ก็นิมนต์ ตุ๊ลุงนี่ตื่นเจ๊า เปิ้นเกยจัดรายก๋านตี๋ 3 2 โมงป๋าย ขวดเข็ด ขวดเข็ด เฮาอยู่บ่ได้แล้ว ได้รับผลกระทบ จ๋ำเป๋นต้องตื่น ความจริงก็ตื่นอย่างเดียวกั๋นนะ อาตมาก็ตื่นอย่างเดียวกั๋นนะ ต่างคนต่างลุกมาเหมือนกั๋น เฮาบ่จ้างเยียะหยัง เฮาก็เผี้ยวครัวเลย เออ แต่ก็ตั้งใจ๋ว่าจะเผี้ยวครัว 6 โมงปู้นก่อน เออ นั่งบ่จ้างเยียะหยัง นิมนต์ต้านปลัดจำนันได้นำทำวัตรเจ๊า แล้วก็เจริญพุทธมนต์ ปอสมควรเวลา แล้วก็จะได้ทำภารกิจอย่างอื่นต่อไป ศรัทธาญาติโยมเฮาต้านตังหลายตวยเน่อ ได้ทำวัตรตวยกั๋น เป๋นสิริมงคลวันนี้ นิมนต์ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะ ภะคะวะโต สาวะกะสังโฆ Tammayaṃ bhagavantaṃ sadhammaṃ sasaṅghaṃ imehi sakkārehi yathārahaṃ āropitehi abhipūjayāma. Sādhu no bhante bhagavā suciraparinibbutopi pacchimājanatānukampamānasā ime sakkāre duggatapaṇṇākārabhūte paṭiggaṇhātu amhākaṃ dīgharattaṃ hitāya sukhāya. Arahaṃ sammāsambuddho bhagavā. Buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo. Dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho. Saṅghaṃ namāmi. Handa mayaṃ buddhassa bhagavato pubbabhāganamakāraṃ karoma se. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Handa mayaṃ buddhābhithutiṃ karoma se. Yo so tathāgato arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavā. Yo imaṃ lokaṃ sadevakaṃ samārakaṃ sabrahmakaṃ sassamaṇabrāhmaṇiṃ pajaṃ sadevamanussaṃ sayaṃ abhiññā sacchikatvā pavedesi. Yo dhammaṃ desesi atthikalyāṇaṃ majjhekalyāṇaṃ pariyosānakalyāṇaṃ sātthaṃ sabyañjanaṃ kevalaparipuṇṇaṃ parisuddhaṃ brahmacariyaṃ pakāsesi. Tamahaṃ bhagavantaṃ abhipūjayāmi. Tamahaṃ bhagavantaṃ sirasā namāmi. Handa mayaṃ dhammābhithutiṃ karoma se. Yo so svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhi. Tamahaṃ dhammaṃ abhipūjayāmi. Tamahaṃ dhammaṃ sirasā namāmi. Handa mayaṃ saṅghābhithutiṃ karoma se. Yo so supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo, anuttaraṃ puññakkhettaṃ lokassāti. Tamahaṃ saṅghaṃ abhipūjayāmi. Tamahaṃ saṅghaṃ sirasā namāmi. Handa mayaṃ ratanattayappaṇāmagāthāyo ceva saṃvegaparikittanapāṭhañca bhaṇāma se. Buddho susuddho karuṇāmahaṇṇavo, yoccantasuddhabbarañāṇalocano, lokassa pāpūpakilesaghātako, vandāmi buddhaṃ ahamādarena taṃ. Dhammo padīpo viya tassa satthuno, yo maggapākāmatabhedabhinnako, lokuttaro yo ca tadatthadīpano, vandāmi dhammaṃ ahamādarena taṃ. Saṅgho sukhettābhyatikhettasaññito, yo diṭṭhasanto sugatānubodhako, lolāpahīno ariyo sumedhaso, vandāmi saṅghaṃ ahamādarena taṃ. Iccevamekantabhipūjaneyyakaṃ, vatthuttayaṃ vandayatābhisaṅkhataṃ, puññaṃ mayā yaṃ mama sabbupaddavā, mā hontu ve tassa pabhāvasiddhiyā. Idha tathāgato loke uppanno arahaṃ sammāsambuddho, dhammo ca desito niyyāniko upasamiko parinibbāniko sambodhagāmī sugatappavedito. Mayantaṃ dhammaṃ sutvā evaṃ jaṇāma, jātipi dukkhā jarāpi dukkhā maraṇampi dukkhaṃ, sokaparidevadukkhadomanassupāyāsāpi dukkhā, appiyehi sampayogo dukkho, piyehi vippayogo dukkho, yampicchaṃ na labhati tampi dukkhaṃ, saṅkhittena pañcupādānakkhandhā dukkhā. Seyyathīdaṃ, rūpūpadānakkhandho, vedanūpadānakkhandho, saññūpadānakkhandho, saṅkhārūpadānakkhandho, viññāṇūpadānakkhandho. Yesaṃ pariyāya dharamāno so bhagavā, evaṃ bahulaṃ sāvake vineti. Evaṃ bhāgā ca panassa bhagavato sāvakesu anusāsanī bahulā pavattati. Rūpaṃ aniccaṃ, vedanā aniccā, สัญญาอนิจจา สังขาราอนิจจา วิญญาณังอนิจจัง รูปังอนัตตา เวทนาอนัตตา สัญญาอนัตตา สังขาราอนัตตา วิญญาณังอนัตตา สัพเพสังขาราอนิจจา สัพเพธัมมาอนัตตาติ เต มะยัง โอ ทินนามาหา ชาติยา ชรามรเณนะ โสเกหิ ปะริเทเวหิ ทุกเขหิ โทมนัสเสหิ อุปายาเสหิ ทุกโข ทินนัน ทุกขะปะเรตา อาเปวะ นามิมัสสะ เกวะลัสสะ ทุกขะขันธัสสะ อันตะกิริยา ปัญญาเยธาติ จิระปะรินิพพุตัง ปิตัง ภะคะวันตัง อุทิสสะ อะระหันตัง สัมมาสัมพุทธัง สัทธา อะคคัสสะมานะ กะริยัง ปะวาชิตา ตัสมิง ภะคะวันติ พรหมจริยัง จารามะ ภิกขุนัง สิกขาสา ชีวะสมาปันนา ตัง โน พรหมจริยัง อิมัสสะ เกวะลัสสะ ทุกขะขันธัสสะ อันตะกิริยายะ สังวัตตะตุติ หันทะมะยัง ตัง กะณิกะปัจจะเวกะนะปะทัง ปะนะมาเส ปะฏิสังขา โยนิโส จีวะรัง ปะฏิเสวามิ ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ทังสะมะกะสะวะตะตะปะสิริงสะปะสัมปัสสานัง ปะฏิฆาตายะ ยาวะเทวะ หิริโกปินะ ปะฏิจจาทะนัตถัง ปะฏิสังขา โยนิโส ปิณฑะปาตัง ปะฏิเสวามิ เนวะ ทะวายะ นะ มะทายะ นะ มันทะนายะ นะ วิภูสะนายะ ยาวะเทวะ อิมัสสะ กายะสะ ทิฏฐิยายะ ปะนะยะ วิหิงสุปะระติยา พรหมจริยา นุกกะหายะ อิติ ปุราณัญจะ เวทะนัง ปะฏิหังคะเม นะวัญจะ เวทะนัง นะ อุปาเทสสามิ ยะตะระจะ เม ภะวิสสะติ อะนะวัชชะตา จะ ผาสุวิหาโร จาติ ปะฏิสังขา โยนิโส เสนาสะนัง ปะฏิเสวามิ ยาวะเทวะ สีตัสสะ ปะฏิฆาตายะ อุณหัสสะ ปะฏิฆาตายะ ทังสะมะกะสะวะตะตะปะสิริงสะปะสัมปัสสานัง ปะฏิฆาตายะ ยาวะเทวะ อุตุปะริสะยะวิโนทะนัง ปะฏิจฉาระนะรัมมะทัง ปะฏิสังขา โยนิโส กิลานะปัจจะยะ เภสัชชะปะริกขารัง ปะฏิเสวามิ ยาวะเทวะ อุปปานานัง เวยยาปาทิกานัง เวทะนานัง ปะฏิฆาตายะ อัพยาปัชชะปะระมะตายาติ หันทะมะยัง ธาตุปะฏิกูละปัจจะเวกะนะปะทัง ปะนะมาเส ยะถาปัจจะยัง ปะวัตตะมานัง ธาตุมัตตะเมเวตัง ยะทิทัง จีวะรัง ธาตุปะปุชฌะโก จะ ปุคคะโล ธาตุมันตะโก นิสสัตโต นิสสีโว สุญโญ สัพพานิปานา อิมานิ จีวะรานิ อะจิกุจานิยานิ อิมัง ปุติกายัง ปัตตวา ติวิยา จิกุจานิยานิ จายันติ ยะถาปัจจะยัง ปะวัตตะมานัง ธาตุมัตตะเมเวตัง ยะทิทัง ปิณฑะปาโต ธาตุปะปุชฌะโก จะ ปุคคะโล ธาตุมันตะโก นิสสัตโต นิสสีโว สุญโญ สัพโพ ปานายัง ปิณฑะปาโต อะจิกุจานิโย อิมัง ปุติกายัง ปัตตวา ติวิยา จิกุจานิโย จายันติ ยะถาปัจจะยัง ปะวัตตะมานัง ธาตุมัตตะเมเวตัง ยะทิทัง เสนาสะนัง ธาตุปะปุชฌะโก จะ ปุคคะโล ธาตุมันตะโก นิสสัตโต นิสสีโว สุญโญ Sabbanibhānā imāni senāsanāni ajigucchanīyāni imaṃ pūtikāyaṃ patvā ativiya jigucchanīyāni jayanti. Yathāpaccayaṃ pavattamānaṃ dhātumattamevetaṃ yadidaṃ gilānapaccayabhesajjaparikkhāro dhātupabbujako ca puggalo dhātumantako nissatto nijjīvo suñño. Sabbo panāyaṃ gilānapaccayabhesajjaparikkhāro ajigucchanīyo imaṃ pūtikāyaṃ patvā ativiya jigucchanīyo jayati. Handa mayaṃ pattidānagāthāyo bhaṇāma se. Yā devatā santi vihāravāsinī thūpe ghare bodhighare tahiṃ tahiṃ, tā dhammadānena bhavantu pūjitā, sotthiṃ karontedha vihāramaṇḍale. Therā ca majjhā navakā ca bhikkhavo, sārāmikā dānapatī upāsakā, gāmā ca desā nigamā ca issarā, sappāṇabhūtā sukhitā bhavantu te. Jalābujā yepi ca aṇḍasambhavā, saṃsedajātā athavopapātikā, niyyānikaṃ dhammavaraṃ paṭicca te, sabbepi dukkhassa karontu saṅkhayaṃ. Ṭhātu ciraṃ sataṃ dhammo dhammaddharā ca puggalā, saṅgho hotu samaggo va atthāyañca hitāyañca. Amhe rakkhatu saddhammo sabbepi dhammacārino, vuḍḍhiṃ sampāpuṇeyyāma dhamme ariyappavedite. Pasannā hontu sabbepi pāṇino buddhasāsane, sammā dhāraṃ pavecchanto kāle devo pavassatu. Vuḍḍhibhāvāya sattānaṃ samiddhaṃ netu medaniṃ. Mātā pitā ca atrajaṃ niccaṃ rakkhanti puttakaṃ, evaṃ dhammena rājāno pajaṃ rakkhantu sabbadā. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca araññe mevadume khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo no suṇantu. Dhammassavanakālo ayam bhadantā. Dhammassavanakālo ayam bhadantā. Dhammassavanakālo ayam bhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Yo cakkhumā mohamalāpakaṭṭho, sāmaṃ va buddho sugato vimutto, mārassa pāsā jayanto pāpesi khemaṃ janataṃ vinayaṃ. Buddhaṃ varantaṃ sirasā namāmi, lokassa nāthañca vināyakañca. Tantejasā te jayasiddhi hotu, sabbantarāyā ca vināsamentu. Dhammo dhajo yo viya tassa satthu, dassesi lokassa visuddhimaggaṃ, niyyāniko dhammadharassa dhārī, sātāvaho santikaro suciṇṇo. Dhammaṃ รันตัง ติระสา นะมามิ โมหะปัททะรัง อุปะสันตะตาหัง ตันเตสะสะ ติ ชะยะสิทธิ โหนตุ ยะจะ วินาสะเมนตุ สัทธัมมะเสนะ สุคะตะนุโก โย โลกัสสะ ปะปุปปะกิเลสะเสตะ สันโต สะยัง สันติ นิโย จะ กุจจะ สะวากขาตะ ธัมมัง วิทิตัง กะโรนติ สังฆัง วะรันตัง ติระสา นะมามิ พุทธานุพุทธัง สะมะสีละทิฏฐิง ตันเตสะสะ ติ ชะยะสิทธิ โหนตุ สัพพันตะรายา จะ วินาสะเมนตุ สัมพุทเธ อันตัง วินาสัญจะ ทวาทะสัญจะ สะหัสสะเก ปัญจะ ตัสสะหัส สานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ ปัญจะปัญญาสัญจะ จตุวิสสติสหัสสะเก ตัสสะสะตะสหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อัน ตะรายาปิ วินัสสันตุ อะเสสะโต สัมพุทเธ นะวุตตะระสะเต อัฏฐจัตตาริสะสหัสสะเก วิสสติสะตะสหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมะการานุภาเวนะ หันตวา สัพเพ อุปัททะเว อะเนกา อันตะรายาปิ วินัสสันตุ อะเสสะโต นะโม อะระหะโต สัมมาสัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะธัมมัสสะ สวากขาตัสเสวะ เตนินทา นะโม มหาสังฆัสสะปิ วิสุทธัสสีละทิฏฐิโน นะโม โอมาตพยารัตถัสสะ รัตนัตตยัสสะ สาธุกัง นะโม กาติตัสสะ ตัสสะวัตถุตยัสสะปิ นะโม กาละปะภาเวนะ วิกัจฉันตุ อุปัททวา นะโม การานุภาเวนะ สุวัต ถิ โหนตุ สัพพะทา นะโม การัสสะ เตเชนะ วิโหมิ เตชะวา สาสะนะสัจจะ โลกัสสะ วุตติ ภะวะตุ สัพพะทา สาสะนัมปิ จะ โลกัญจะ เทวา รักขันตุ สัพพะทา สัตถิง โหนตุ สุขี สัพเพ ปะริวาเร อโนนิกา สุมาณา โหนตุ สหะ สัพเพหิ ญาติปิ ราชะโต วา จุระโต วา มะนุสสะโต วา อะมะนุสสะโต วา อะคิโต วา อุทะกะโต วา ปิสาจะโต วา ขานุกะโต วา กัณฑะกะโต วา นักขัตตะโต วา ชะนะปะตะโรคะโต วา อะสัทธัมมะโต วา อะสันทิฏฐิ โต วา อะสัปปุริสะโต วา จันทะหัตถิ อะสะมิทะ โคนะ กุกกุระ อะหิ วิจฉิกะ สัตตะปะติ มาจาปะ วิจฉิกะ มะณี สัพพะทีปิ อัจฉะตะรัสสะ สุกะระ มะหิสะ ยักขะ รักขะสาที นานาภะยะโต วา นานาโรคะโต วา นานาอุปัททวะโต วา รักขัง กัณหันตุ ปะณิธานะโต ปัฏฐายะ ตถาคะตัสสะ ทัสสะ ปาระมิโย ทัสสะ อุปะปาระมิโย ทัสสะ ปะระมัตถะปาระมิโย ปัญจมหาปะริจจเก ติสโส จริยา ปัจฉิมะภะเว ขะภะวะกันติง ชาติง อะภินิกขะมะนัง ปะทานะจริยัง โพธิปะลังเก มะระวิชะยัง สัพพัญญุตะญาณะปะฏิเวทัง นะวะโลกุตตะระธัมเมติ สัพเพปิเม พุทธะคุณเณ อะวิชชิ ตวา เวสาลียา ติสุปะการันตะเรสุ ติยา มะระติง ปะริตตัง กะโรนโต อะยัสสะมา อานันทะเถโร วิยะกะรุญญะ จิตตัง อุปะทัปเปตวา โกฏิสะหัสสะสัหะเสสุ จักกะวาเลสุ เทวะตา ปะฏิคคัณหันติ ยัญจะ เวสาลียัง ปุเร โรคานุ คุปปิกาสัมพุตันติ ขิปปัง ภะยัง ขิปปะมันตะระทาเปสิ ปะริตตันตัง ภะณามะเห อะเสวะนา จะ ปะรานัง ปัณฑิตานัญจะ เสวะนา ปูชา จะ ปูชะนียานัง เอตัมมังคะละมุตตะมัง ปะฏิรูปะเทสะวาโส จะ ปุพเพ จะ กะตะปุญญะตา สัมมาปะณิธิ จะ เอตัมมังคะละมุตตะมัง บาหุสัจจัญจะ สิปปัญจะ วินะโย จะ สุสิกขิโต สุภาสิตา จะ ยา วาจา เอตัมมังคะละมุตตะมัง มาตาปิตุอุปะฏฐานัง ปุตตะทารัสสะ สังคะโห อะนะกูลา จะ กัมมันตา เอตัมมังคะละมุตตะมัง ทานัญจะ ธัมมะจาริยา จะ ญาตะกานัญจะ สังคะโห อะนะวัชชานิ กัมมานิ เอตัมมังคะละมุตตะมัง อาระติ วิระติ ปาปา มัชชะปะมา จะ สัญญะโม อัปปะมาโท จะ ธัมเมสุ เอตัมมังคะละมุตตะมัง คาระโว จะ นิวาโท จะ สันตุตถิ จะ กะตัญญุตา กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง ขันติ จะ โสวาจะสะตา สะมะณานัญจะ ทัสสะนัง กาเลนะ ธัมมะสากัจฉา เอตัมมังคะละมุตตะมัง ตะโป จะ พรัหมะจาริยัญจะ อะริยะสัจจะ ทัสสะนัง นิพพานะ สัจฉิกิริยา จะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมมีหิ จิตตัง ยัสสะ นะ กัปปะติ อะโสกัง วิระจัง เขมัง ตัมมังคะละมุตตะมัง เอตาทิสานิ กัตวานะ สัพพะธัมมาปะราชิตา สัพพะโสตถิง คัจฉันติ ตันเตสัง มังคะละมุตตะมันติ มหามังคะละสุตตัง ยังกิญจิ วิตตัง อิทะ วา หุรัง วา สักเกสุ วา ยัง ระตะนัง ปะณีตัง นะ โน สะมัง อัตถิ ตะถาคะเตนะ อิทัมปิ พุทเธ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยะทัจจะ สักยะมุนี สะมะหิโต นะ เตนะ ธัมเมนะ สะมะติ กิญจิ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัง พุทธเสฏโฐ ปะริวัณณะยิง สุจิง สะมาธิมานันตะริกัญญะมะหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัฏฐะ สะตัง ปะสัตถา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยะ สุคะตัสสะ สาวะกา เอเตสุ ทินนานิ มะหะปะลานิ อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สัพพะยุตตา มะนะสา ทัพเพนะ นิกามิโน โคตะมะสาสะนัมหิ เต ปะฏิปัตตา อะมะตัง วิกะเหยยะ รัตตะมุตตะนิพพุติง ปุจฉะมานา อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นะวัง นัตถิ สัมภะวัง วิรัตตัจจิตตะยาติเก ภะวัสมิง เต ขีณะบีจา อะวิรูหิจฉันทา นิพพันติ ธีรา ยะถายัง ปะทีโป อิทัมปิ สังเฆ ระตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยานิธะ ภูตานิ สะมาคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง นะมัสสามะ สุวัตถิ โหนตุ ยานิธะ ภูตานิ สะมาคะ ตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง ธัมมัง นะมัสสามะ สุวัตถิ โหนตุ ยานิธะ ภูตานิ สะมาคะตานิ ภุมมานิ วา ยานิ วา อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง สังฆัง นะมัสสามะ สุวัตถิ โหนตุ ระตะนะสุตตัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสัปปัตตัง เนตัญ sañcāraṃ nisinno vā sayāno vā yāvattasmiṃ kataminto etaṃ satiṃ adhiṭṭheyya brahmametaṃ vihāraṃ idhamāhu. Diṭṭhiñca anupagamma sīlavā dassanena sampanno suvineyya gedhaṃ na hi jātu gabbhaseyyaṃ punaretīti. Karaṇīyamettaṃ suttaṃ. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Bāhuṃ sahassamabhinimmitasāvudhantaṃ girimekhalaṃ uditaghorasasenamāraṃ dānavidhinā jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Nāḷāgiriṃ gajavaraṃ atimattabhūtaṃ dāvaggicakkamasanīva sudāruṇantaṃ mettambusekavidhinā jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Ukkhittakhaggamatihatthasudāruṇantaṃ dhāvantiyojanapathaṅgulimālavantaṃ iddhībhisaṅkhatamano jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā tejasā bhavantu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavantu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ mano กัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภัตตะเต ปะทักขิเณ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต อาโรคยะปะระมา ลาภา สันตุตถิ ปะระมัง ธะนัง วิสสาสะ ระมาญาติ นิพพานัง ปะระมัง สุขัง นิมนต์ครูบาอาจ๋ารย์นั่งสมาธิสักพอประมาณครับ หลังจากนั้นจะได้วันตา แล้วก็จะได้ทำต่อไปนะครับ นิมนต์ครับ ควรแก่เวลาครับ ต่อไปวันตาหลวงเน่อ Vandāmi buddhaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi dhammaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi saṅghaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi guru upajjhāyācariye sabbaṃ me dosaṃ khamatha me bhante. Vandāmi kammaṭṭhānaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi ārāme baddhasīmāyaṃ sabbaṃ me dosaṃ khamatha me bhante. Vandāmi cetiyaṃ sabbaṃ sabbaṭṭhānesu patiṭṭhitā sarīradhātu mahābodhiṃ buddharūpaṃ sakalaṃ sadā nāgaloke brahmaloke jambudīpe laṅkādīpe sarīradhātuyo kesadhātuyo arahantadhātuyo cetiyaṃ gandhakuṭiṃ caturāsītisahasse dhammakkhandhe sabbesaṃ pādacetiyaṃ ahaṃ vandāmi sabbaso. Vandāmi bhante sabbaṃ aparādhaṃ khamatha me bhante. Mayā kataṃ puññaṃ sāminā anumoditabbaṃ sāminā kataṃ puññaṃ mayhaṃ dātabbaṃ. Sādhu sādhu anumodāmi. ก็โอนใหม่ไปตังตุ๊ลุงยองเน่อ ต๋อนตัดเจ๊านี้ก็ทำวัตรสวดมนต์ สวดเจริญพุทธมนต์พอสมควรแล้ว นิมนต์ครับ จำลองจากดอยสุเทพ ดอยสูงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมแทนบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขในทุกถิ่นที่ เปิดฟังธรรมะ พระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ ศรีสม นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป เจริญปอนศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ต๋อนนี้เวลาตี 6 โมงกับ 5 นาที ปอจะว่าตี 5 ละญาติโยม 6 โมงกับ 5 นาที ญาติโยมตังหลายได้ร่วมกั๋นทำวัตรเจริญพุทธมนต์กับครูบาอาจ๋ารย์จบไป แถมชั่วโมงตั้งแต่นี้เป๋นต้นไป ก็จะได้หื้อทุกท่านได้ฟังธรรมะ จากท่านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง ส่วนอาตมาภาพเขาตี้อยู่บนม่อนพระศรีสองเมืองนี้ก็จะได้ตระเตรียมสถานตี้ ได้กวาด ได้เผี้ยว ได้เก็บเสื่อเก็บสาด แล้วก็จะได้ย้ายยอดฉัตรนี้ออกไปตังนอก แล้วก็โต๊ะประชาสัมพันธ์ก็จะเอาไปไว้ตี้บริเวณตี้องค์พระธาตุ เพราะว่ากล้องของวัดฝายหินเฮาก็จะได้เอาตั้งไว้อยู่จุดเดียว เอาไว้ตี้หั้น ส่วนในศาลานี่ก็กำเดียวจะได้จ้วยกั๋นจัดเก้าอี้ จัดโต๊ะประชาสัมพันธ์ จัดเก้าอี้ แล้วก็ได้จ้วยกั๋นจัดสถานตี้เลี้ยงเพล ญาติโยมตี้ฟังอยู่ ถ้าจะมาเลี้ยงเพล หรือว่าตั้งโรงทาน ก็หื้อเอาถุงดำมาตวยเน่อ ถุงขยะเน่อ ถุงดำถุงใหญ่ๆ ถ้าว่าแล้วปุ๊บ เฮาก็จะได้จ้วยกั๋นเก็บกั๋นเผี้ยวเนาะ เอาละ ญาติโยม เปื้อบ่หื้อเป๋นก๋านเสียเวลา งานอาตมาก็มีตังหน้า ถ้าอู้อยู่เมิน งานก็บ่เดินเนาะ ก็จะหื้อท่านสาธิตได้ ดำเนินรายก๋านประคับประคองเวลา 1 ชั่วโมง แล้วกำเดียว ถ้าจบต้านสาธิต ก็นิมนต์ต้านมหาสมชาติ เวลา 7 โมงเถิง 8 โมง ช่วง 7 โมงเถิง 8 โมงนี่ก็ตุ๊ลุงยอง หรือว่าต้านชัยวัฒน์ก็ได้ฮองต๊องกิ๋นข้าวเรียบร้อย สัก 8 โมงเกิ่ง ก็เปลี่ยนกับต้านสมชาติ ช่วงนี้ต้านสมชาติ ระหว่าง 6 โมงเถิง 7 โมงนี่ก็จะดื่มกาแฟ จะฮองต๊องสักหน้อย เป๋นขนมปังเป๋นหยังก็นิมนต์ไปก่อนนะ บริหารเวลากั๋นอย่างนี้ ก็เดี๋ยวนิมนต์ต้านสาธิตได้จัดรายก๋านเรียบร้อยแล้วก็ ตางสถานตี้ก็จะได้จัดได้เผี้ยวเนาะ จัดสถานตี้ต่างๆ ประคับประคองเวลา ต๋อนนี้มัน เวลามัน ถ้ามันขวายมาแล้วมันโวย ปุ๊บปั๊บปุ๊บปั๊บ กำเดียวอะ ก็เถิงอะนะ กำเดียวก็ 6 โมง กำเดียวก็ 7 โมง กึ๊ดว่าลุกตั้งเมื่อ 2 โมงเกิ่ง บ่าเดี่ยวนี้ 3 โมง 4 โมง 5 โมงแล้ว มาเถิง 6 โมงเนี่ย แป๊บเดียวอะ ศรัทธาญาติโยม 7 โมงมันกำเดียวเต้าอั้นเนาะ ก็อันนี้ญาติโยมตี้จะมาก็ ถ้าเฮาจะมา เฮาจะทำบุญในเรื่องใด เวลาว่างนี้เฮาก็กึ๊ดใจ๋ นั่งกึ๊ดใจ๋แล้วเฮาก็เขียนลูกบ้านมาเรียบร้อยเลย เป๋นนำแล้วดี ถ้าเฮามาหื้อเปิ้นเขียนตี้นี่นี่มันยาก มันบ่มีคนเขียน มันเหมือนวัดญาติโยม ถ้าวัดนี่เฮามีกรรมก๋านมีหยัง อันนี้เฮาเป๋นงานหน้าหมู่ เปื้อเป๋นก๋านแบ่งเบา ก็หื้อหมู่ศรัทธาเฮาเขียนซองลูกบ้านมาเป๋นเรียบร้อย จ่าหน้าซอง จื้ออะหยัง นามสกุลอะหยัง เนี่ย บ่าเดี่ยวนี้เฮาฟังอยู่บ้านปู้น เฮาก็เขียนเอา จะฮอมอะหยังก็วงเล็บหั้น จะตานอะหยัง เถิงเวลาก็เอามายื่นหื้อตุ๊ลุงยอง อ่านปุ๊บก็จ่อมตู้ อ่านปุ๊บก็จ่อมตู้ นี่มันง่าย ถ้าเฮาจะไปรอหื้อ โอ้ เปิ้นก่ำลังจะอ่าน คนอื่นก่ำลังจะฮอม ก็เดี๋ยวก่อน เดี๋ยวเขียนก่อน บ่แล้วเตื้อนะ เนี่ย ก็เดี๋ยวก็นิมนต์ต๋นนั้นไปปั๋นปอนแถม ต๋นนั้นเปิ้นก่ำลังจะนั่งปั๋นปอน ก็มานั่งถ้าโยมเขียนจดหมาย โยมเขียนซอง จะไปตางอื่นก็บ่ได้ไป ก็เดี๋ยวก่อนต้าน ฟั่งไปเตื้อ เขียนซองก่อน นั้น เพราะว่าก๋านเปิ้นบ่ใจ้มีห้อมเดียว ซะเตื้อนิมนต์ต้านปลัดมาปั๋นปอนเน่อ ซองก็บ่ได้เขียนเตื้อ ต้านปลัดจะไปนั่งเขียน เปิ้นก็มาจองพระแหม คนนั้นก็จะมานั่งเขียนซองแหม ญาติโยมตังหลาย ฉะนั้นมันวุ่นวาย เป๋นก๋านแบ่งเบา ก็หื้อหมู่เฮาเนี่ย ญาติโยมเฮาเขียนลูกบ้านมาเลย ซองจดหมาย เฮาตึงเป๋นสายบุญ เฮาเป๋นสายบุญ เฮาก็เขียนลูกบ้านมา เขียนบ้านมาเรียบร้อย ก็เอามายื่นหื้อเปิ้น สบาย ยื่นหื้อเปิ้นอ่าน อ่านก็จ่อมลง อ่านก็จ่อมลงไปอย่างเนี้ย อันนั้นญาติโยมตังหลายเน่อ ถ้าจะมาก็ เฮามาเลี้ยงข้าวโฮงตานเลี้ยงเพล ก็เอาถุงดำไปตวย มาเถิงปุ๊บ เฮาเอามา เฮาเอามากี่ชิ้น เฮาก็จ้วยกั๋นเก็บ เก็บแล้วเฮาก็ติ้วเอาไปไว้ลุ่มปู้นเน่อ บ่ใจ้ว่าเอาปิ๊กบ้านเก่า คะแนนเก็บ เก็บ เก็บ แล้วก็เอาไปไว้ตี้หัวคันได เอาไว้ตี้กว้าน เอาไว้ตี้ลอกตี้เปิ้นจะดึงเข้าดึงออก เอาไว้ตี้หั้น เถิงเวลาแล้วงาน บึดเมื่อค่ำก็จะมีรถมาเอาไป ฉะนั้นเฮาจ้วยกั๋นเนาะ ศรัทธาญาติโยม เอา ต่อไปนี้ก็จะได้นิมนต์ต้านสาธิตจัดรายก๋าน แล้วอาตมาเขาจะได้ทำงานตังนี้ เก็บสาดเก็บหยัง เอาเก้าอี้มาเรียง ย้ายโต๊ะเนาะ นิมนต์เลยครับ นิมนต์ครับ ครับผม เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 ตี 5 เกิ่ง ไปจ๋นเถิง 7 โมงเมื่อเจ๊านะ วันนี้พิเศษหน้อยนึ่งนะ ประมาณตี 4 เถิงตี 5 แล้วก็ตี 5 เถิง 6 โมงเมื่อเจ๊านั้น ครูบาอาจ๋ารย์ได้นำญาติโยมทั้งหลายได้สวดมนต์เจริญภาวนา เฮามาปะกั๋นในเวลา 6 โมงเถิง 7 โมง รายก๋านนี้ออกอากาศตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน และสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ ในช่วงเวลา 8 โมงนะ เมื่อเจ๊าในวันศุกร์ บันทึกเทปเอาไปออกผ่านตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกผ่านตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ เอาไปออกผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย แต่ก่อนอื่นตี้จะก๊อปปี้ลิงก์ คัดลอกลิงก์นะ ต้องไปกดกระดิ่งนะ ตี้ยูทูบก่อน ต้องไปกดไลก์ในเพจเฟซบุ๊กก่อน เถิงจะสามารถไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาส่งหื้อลูกหื้อหลาน หื้อได้ยินได้ฟังกั๋นได้แถมตวย ช่วงนี้เป๋นช่วงตี้สองของรายก๋าน ท่านผู้ฟัง ทบทวนในช่วงแรกของรายก๋านได้อู้เถิงเรื่องงานของพระธาตุศรีสองเมืองตี้อำเภอเวียงป่าเป้า แล้วก็อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ซึ่งเปิ้นจะมีกิจกรรมกั๋นนะฮะ ในเบื้องต้นของรายก๋านได้อู้เอ่ยกั๋นเถิงเรื่องสภาพอากาศ ซึ่งต๋อนนี้หนาวพ่องบ่หนาวพ่องนะ ตี้อื่นเป๋นอย่างใดบ่ฮู้ เดี๋ยวได้โทรเข้ามาแจ้งกั๋นสักกำนึ่ง แต่ว่าลำปางขณะนี้จะหนาวก็ว่าบ่หนาว จะฮ้อนก็ว่าบ่ฮ้อนนะฮะ แล้วก็ได้อู้เถิงเรื่องของก๋านแพร่ระบาดของโรคโควิด-19 ซึ่งต๋อนนี้น่าเป๋นห่วง จ๋ำนวนผู้ติดเชื้อก็เพิ่มขึ้นเป๋น 8,000 จาก 2,000 นะ ก้าวกระโดดขึ้นเป๋น 8,000 ก็เนื่องด้วยความตี้มันหยุดในช่วงปี๋ใหม่ มีก๋านเฉลิมฉลองกั๋น มีก๋านพบปะสังสรรค์กั๋น ก็เลยทำหื้อก๋านติดเชื้อของผู้คนนั้นเพิ่มนักขึ้น รวมไปจ๋นเถิงผู้ตี้เสียชีวิตนะ แต่ก็อยู่ในหลักซาวนะ หลักสิบ หลักซาว ถือว่าโดยภาพรวมแล้วก็ถือว่าดี ท่านผู้ฟัง ถือว่าดี ยังปอตี้จะสัญจรไปมาทำกิจกรรมโน่นนี่นั่นได้อยู่นะฮะ แล้วก็ได้อู้เอ่ยกั๋นเถิงเรื่องของงานมหกรรมพระศรีสองเมือง ซึ่งเริ่มวันนี้นะฮะ วันนี้วันตี้ 11 เนี่ย ก็จะมีก๋านทำบุญถวายจ้อฟ้า ปั้นลม แล้วก็ทอดผ้าป่าสามัคคี สืบชะตานะ โดยหื้อกับโยมเจ้าภาพ แล้วก็ศรัทธาสาธุชนต่างๆ นำโดยท่านอาจ๋ารย์พระครูสุเมธธรรมเสวี พร้อมกับพระสงฆ์ตี้จะมาเข้าปริวาสกรรม วัดพระม่อนฤๅษีนะ ดอยหล่อเจียงใหม่ก็จะมานะ เป๋นพระสงฆ์ในพิธีสืบชะตาพร้อมกับครูบาอาจ๋ารย์ ซึ่งต๋อนนี้ก็อยู่ตี้วัดพระธาตุศรีสองเมืองนะ วันตี้ 11 มกราคม 2565 ในวันตี้ 14 นะ กุมภาพันธ์ ก็จะเป๋นงานทำบุญถวายเก้าอี้นะ ซึ่งก็ตั้งเป้าไว้ว่าจะได้อยู่ประมาณ 300 ตั๋ว แต่ถ้านักกว่านั้นก็จะดีนะฮะ รวมไปจ๋นเถิงก๋านถวายตานก๋องทุนดอกไม้ ก๋องทุนต้นไม้ ซึ่งจะเอาไปปลูกปรับภูมิทัศน์ทั้งหมดของม่อนพระศรีสองเมือง ซึ่งก็ได้ เน้นย้ำกับท่านผู้ฟังว่าจะต้องเป๋นต้นไม้ตี้เข้ากับพื้นที่ เปิ้นฮ้องว่าต้องเข้ากับบริบทของพื้นที่ เพราะว่าม่อนพระธาตุศรีสองเมืองนั้นมันสูงจากระดับน้ำทะเลพอสมควร ต้นไม้ทั่วไปเนี่ย เอาไปปลูกเนี่ยก็จะต๋ายได้ เพราะฉะนั้นต้องดูต้นไม้ตี้เหมาะสมกับพื้นที่นะ อันนี้อันนึ่งนะฮะ แล้วก็ได้อู้เอ่ยกั๋นเถิงเรื่องของงานในแถมช่วงนึ่ง คือในช่วงของเดือนมีนาคม ต๋อนนี้ท่านอาจารย์พระครูอภิวัฒนวิกรมนะ ส่งข้อมูลของงานมาแล้ว บ่ใจ้เป๋นวันตี้ 19 20 21 เน่อ ท่านผู้ฟังเน่อ เป๋นวันตี้ 18 19 แล้วก็ 20 นะ ก๋ำหนดก๋ารงานยกยอดฉัตร ฉลองสมโภชเจดีย์ ซึ่งสิ่งก่อสร้างต่างๆ ณ ม่อนพระฤาษี พระม่อนพระศรีสองเมือง แต่เจ๊านั้นได้แจ้งไปว่าวันตี้ 19 20 21 หรือว่า 20 21 22 แต่ว่าต๋อนนี้แน่นอนแล้วว่าวันตี้ 18 วันตี้ 19 วันตี้ 20 นะ วันตี้ 18 19 20 วันตี้ 18 เป๋นวันศุกร์นะ วันตี้ 18 มีนาคม 2565 แรม 1 ค่ำเดือน 6 เหนือ พิธีพุทธาภิเษกนะ เหรียญเจดีย์ศรีสองเมือง ก็เริ่ม 18 นาฬิกา ตลอดทั้งคืน จะมีก๋านสวดเบิก กวนข้าวติ๊บนะ ก็มีสองต๋ำฮา มีสองหม้อ ของเจียงใหม่หม้อนึ่ง ของเจียงฮายหม้อนึ่ง อันนี้เป๋นวันตี้ 18 เนาะ วันตี้ 19 เป๋นแรม 2 ค่ำเดือน 6 เหนือ เป๋นก๋านยกยอดฉัตร เริ่มกั๋นตั้งแต่ 8 โมงเมื่อเจ๊า พดไปจ๋นเถิง 2 โมงเมื่อแลง ในวันนั้นก็เปิดโอกาสหื้อปี้น้องจาวบ้าน พุทธศาสนิกชนเนี่ยมาฮ่วมปู๋จาผ้าแพร ปู๋จาเหรียญพระศรีสองเมือง ยกยอดฉัตรในเวลา 14 นาฬิกา 39 นาที แล้วก็ในเวลาวันตี้ 19 เนาะ วันตี้ 19 เนี่ย เวลา 8 โมงเถิง 14 นาฬิกา หรือ 2 โมงเนี่ย ก็จะเปิดโอกาสหื้อปี้น้องจาวบ้านมาปู๋จาผ้าแพร ปู๋จาเหรียญพระศรีสองเมืองนะ แล้วก็ยกยอดฉัตรนะ ในวันตี้ 20 มีนา ก็มีก๋านแห่ครัวตานหัววัดนะ ต๋ามวัดต่างๆ ก็จะเอามากิ๋นเอามาตานตี้วัดพระธาตุศรีสองเมือง ก็สรุปแล้วท่านผู้ฟัง เป๋นวันตี้ 18 เป๋นวันตี้ 19 แล้วก็เป๋นวันตี้ 20 มีนาคม ในวันตี้ 14 นะ กุมภา ถวายเก้าอี้ ทำบุญเก้าอี้ แล้วก็ก๋องทุนสิ่งแวดล้อมนะ ของพระธาตุศรีสองเมือง ส่วนงานพุทธาภิเษกเหรียญพระศรีสองเมืองนี่ก็จะเป๋นวันตี้ 18 วันตี้ 19 วันตี้ 20 อันก๋านปู๋จาเหรียญนะ ก๋านจองเหรียญ แล้วก็พิธีพุทธาภิเษกเหรียญพระศรีสองเมืองเป๋นเรื่องสำคัญ เพราะว่าปัจจัยทั้งหมดตี้ได้จากก๋านปู๋จาเหรียญ ได้จากก๋านทำกิจกรรมนี้เนี่ย ก็จะเอามา นึ่ง จัดตั้งเป๋นมูลนิธิพระศรีสองเมืองเพื่องานพระพุทธศาสนา มาปิดทองพระศรีสองเมืองหื้อมันสดใสไว้เยียะ มาสร้างรูปเหมือนพระเดชพระคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า แล้วก็พระเดชพระคุณพระเทพวิสุทธิคุณ อดีตเจ้าคณะจังหวัดเจียงใหม่ และสุดท้ายเพื่อบำรุงดูแลสถานที่ทั้งสองแห่ง ทั้งม่อนพระศรีสองเมือง แล้วก็ศาลพระแม่นางแก้วนะ ก็อู้เอ่ยหื้อท่านผู้ฟังทั้งหลายได้ฟังกั๋นนะ ในงานมหกรรม งานบุญใหญ่ งานบุญอันเป๋นมหากุศลนี้นะฮะ ในช่วงนี้เป๋นช่วงท้ายรายก๋านของรายก๋านธรรมาภิวัฒน์ ซึ่งวันนี้ยกเวลาทั้งหมดหื้อกับงานมหกรรม งานบุญใหญ่ งานมหากุศลของพระธาตุศรีสองเมือง อยู่ตี้อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ติดกับอำเภอเวียงป่าเป้า กึ่งก๋างปอดีนะ ตี้ศาลพระแม่นางแก้วนะฮะ ครูบาอาจ๋ารย์เปิ้นสร้างพระพุทธรูปไว้ตรงนั้น รวมไปจ๋นเถิงได้สร้างเรื่องของพระธาตุเจดีย์ไว้ตรงนั้น เพื่อเป๋นอนุสรณ์ หื้อเฮาได้ระลึกนึกเถิงพระพุทธศาสนา อย่างตี้อาตมาภาพบอก เอาไตรสรณคมมาเป๋นตี้ตั้งตี้เปิ้ง ถ้าเฮามีไตรสรณคมเป๋นตี้ตั้งตี้เปิ้งแล้ว ชีวิตของเฮานั้นก็จะมีความสุขนะ อยู่ในบวรพุทธศาสนานะฮะ ก็ในช่วงท้ายรายก๋าน ท่านผู้ฟัง ต๋อนนี้ผ่อกอยเวลาแล้วนะ ก็เป๋นเวลาตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้านนะ ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ ญาติโยมสาธุชนท่านผู้ฟังตี้ติดต๋ามฮับฟังอยู่ บ่ว่าจะเป๋นปี้น้องเจียงใหม่นะ ตี้ไหนตางใด ใผเตรียมตั๋วจะไปงานวันนี้นะ โทรมาแจ้งกั๋นกำนึ่ง ปี้น้องเจียงฮาย ปี้น้องลำปาง ปี้น้องแป้ ปี้น้องน่าน ปี้น้องพะเยานะ แม่ฮ่องสอน ตลอดจ๋นเถิงท่านผู้ฟังตี้ติดต๋ามฮับฟังตางเฟซบุ๊กนะ ของตางวัดฝายหินนะ ก็สามารถโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นได้ โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้นะฮะ ก็มีโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก ก็ได้ เปิ้นฮ้องว่ามากราบนมัสก๋านในช่วงเวลานี้ตวยนะ อย่างอันคุณโยมอารีนะ คุณโยมอารีเปิ้นก็ฟังตางเฟซบุ๊กนะฮะ บอกว่ากราบไหว้สาเจ้าพระอาจ๋ารย์ แม่ฟังอยู่เจ้า เห็นนะ ต้องอนุโมทนาบุญกับคุณโยมแม่อารี แล้วก็แถมหลายๆ คนตี้ติดต๋ามฮับฟังตางเฟซบุ๊กตวย สำหรับท่านผู้ฟังตี้ติดต๋ามฮับฟังตางอันวิทยุนะ ก็สักกำได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้นะ ท่านผู้ฟังตี้ติดต๋ามฮับฟังอยู่ สามารถโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น สามารถโทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นได้นะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรท่านผู้ฟังเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 อาจจะโทรเข้ามาเช็คสัญญาณว่าชัดบ่ชัดอย่างใด โทรเข้ามาแจ้งบอกว่าฮับฟังติดต๋ามฮับฟังกั๋นอยู่เนาะ ตี้จังหวัดนั้น ตี้จังหวัดนี้ ตี้หั้นตี้นี่นะฮะ ก็เรียนเชิญเจริญพร โทรเข้ามาเช็ค มาบอกสภาพอากาศนะ ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 อันตะกี้ก็ได้สวดมนต์ทำวัตรเจ๊ากับครูบาอาจ๋ารย์พระเถรานุเถระตี้อยู่ ณ วัดพระธาตุศรีสองเมือง บ่ว่าจะเป๋นอาจ๋ารย์ชัยวัฒน์ ท่านอาจ๋ารย์มหาสมชาติ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมกั๋นไป ก็เป๋นดีม่วนดีงัน เป๋นบุญเป๋นกุศลท่านผู้ฟัง อ้อ ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าพระอาจารย์ แม่อุ๊ยอิน แม่สาดสะเมิง ฟังท่านอยู่นะเจ้า โอ้ สาธุ โยมแม่สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า เมื่อเช้านี่บ่มีหยังรบกวนเจ้า โอ้ สาธุ อนุโมทนาบุญ ขอหื้อโยมแม่ฮักษาสุขภาพเน่อ เจ้า ท่านก็เหมือนกั๋นเน่อ ฮักษาสุขภาพเน่อ ไปหื้อได้เจ็บได้เป๋นหยังนะเจ้า สาธุ สาธุ โยมแม่ อนุโมทนา แข็งแรงนะเจ้า เจริญพร สาธุ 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 นะ แม่อุ๊ยอินจากสะเมิง จังหวัดเจียงใหม่ โทรเข้ามาเป๋นสายแรกนะ โทรเข้ามานะ อู้เอ่ยกั๋นเถิงเรื่องสุขภาพ ว่า เออ พระอาจ๋ารย์ดูแลสุขภาพตวยเน่อ อากาศมันเปลี่ยนแปลง บึดฮ้อนบึดหนาวนะฮะ พอดีมีสายตี้สองเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย อันนี้บ้านปูหนอง เวียงป่าเป้าเจ้า โอ้ สาธุ ฟังอยู่เน่อ สาธุ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ ชัดเจนดีเจ้า เวียงป่าเป้าอากาศเป๋นใดพ่อง หนาวเจ้า โอ้ เป๋นดีข่อยเปิ้นแต๊ ลำปางนี่หนาวๆ ฮ้อนๆ เจียงฮาย หนาวเหมือนกั๋นนั่นนะก้า หนาวๆ ฮ้อนๆ บ่ปอเต้าใดโยมแม่ บ่ปอเต้าใด แต่เวียงป่าเป้าอากาศดี เจ้านี่วันนี้หนาว โอ้ ดีโยมแม่ ดี อย่างใดก็ฮักษาสุขภาพเน่อ บ่ได้ไปโยมแม่ แต่ว่าจะไปในช่วงเดือนมีนา นะ วันตี้ 18 19 20 ตี้ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมแจ้งมา สาธุโยมแม่ อนุโมทนา สาธุ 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 นะ เจริญพร เนื่องด้วยความตี้มีภารกิจหลากหลาย ท่านผู้ฟัง งานบุญงานกุศลตี้ครูบาอาจ๋ารย์เปิ้นจัด อยากไป อยากไป มันก็ติดก๋านติดงาน แต่ว่าวันตี้ 18 19 20 นี่ก็พยายามจะทำหื้อว่าง เคลียร์ก๋านเคลียร์งาน ถ้าได้ไปก็ได้ไปจ๋ำวัดตี้หั้นตวยนะฮะ เรียนเชิญเจริญพรนะท่านผู้ฟังเนาะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง ดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ นมัสการครับท่าน อ๋อ ครับ กับผมบ้าน พี่น้องปกกะญอ บ้านห้วยปิง อำเภอทุ่งหัวช้าง จังหวัดลำพูนด้วยครับผม โอ้ สาธุ เจริญพร อันสัญญาณเป๋นใดพ่อง โอ้ ชัดเจนดีครับท่าน อากาศนี่ก็พอ ขนาดนี้ก็ดีๆ อุ่นๆ เย็นๆ นั่นๆ หน่อย โอ้ ก๋ำลังดี อากาศก๋ำลังดี อนุโมทนาตี้ติดต๋ามฮับฟังกั๋นเน่อ ท่านบ้างอะ ตี้เหรียญพระศรีสองเมืองเนี่ย มันมีจำลองพระศรีสองเมือง ดอยสุเทพก็คือก็ไปจุง อ๋อ เจริญพร เดี๋ยวฟังตางรายก๋านเน่อ ครับผม สาธุ สาธุ เจริญพร นะ ขอบพระคุณครับ สาธุ สาธุ ครับผม อันได้ยินได้ฟังในก๋านประชุมวันตี้ 5 ตี้ผ่านมา 5 มกราคม 2565 ตี้วัดป่าแงะนะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็บอกว่าตังหน้านี่จะเป๋นพระศรีสองเมือง ตังหลังนี่ก็จะเป๋นพระธาตุ เป๋นสองตี้อย่างเงี้ยนะ นะฮะ ก็ได้ตึงพระศรีสองเมือง ได้ตึงพระธาตุตวย แต่ว่าอัตหลังเนี่ยอาจจะเป๋นพระธาตุหรือบ่เป๋นพระธาตุนี่บ่แน่ใจ๋ แต่ว่าตังหน้าเนี่ยเป๋นพระศรีสองเมือง ซึ่งเป๋นพระประจ๋ำตี้หั้น ซึ่งพระเถระทั้งสองก็คือพระเทพวิสุทธิคุณ พระสุนทร จ๋ำฉายาเปิ้นบ่ได้นะ เปิ้นได้สร้างกั๋นไว้ตั๊ดหั้นนะ แน่นอนนะ อันนี้เนาะ นะฮะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร พระอาจารย์ครับ ไหว้สาครับ อ๋อ สาธุโยมป้อ อากาศเป๋นใดพ่อง เวียงป่าเป้า อากาศวันนี้ก็พอดีเย็นๆ เถอะ อ๋อ หนาวหลายเถอะ ออกหนาวๆ เย็นๆ เนาะ ครับ ครับ อย่างใดก็ฮักษาสุขภาพเนาะ สัญญาณดีเนาะโยมป้อเนาะ ครับ สัญญาณจะดีครับ โอ้ สาธุ อนุโมทนาบุญกับโยมป้อ ฟังอยู่เน่อ อาจารย์เน่อ สาธุ สาธุ ได้ก๋ำลังใจ๋จัดหนักโยมป้อ ก๋ำลังใจ๋ ก๋ำลังใจ๋ครับ สาธุ เจริญพรนะ สาธุ หลวงป้อพระสุนทรปริยัติวิกรมนะ กับหลวงป้อพระเทพวิสุทธิคุณ แต่ตี้ได้แป๋งได้สร้างกั๋นไว้ตั๊ดหั้นนะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่โทรมาจากตางใด โทรมาจากบ้านดอน ป่าซาง ลำพูนเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟัง 103.50 นะเจ้า โอ้ สาธุ อากาศเป๋นใดพ่องตี้ละปูนวันนี้ หนาวเจ้า หนาวอยู่เหมือนกั๋น โอ้ อากาศหนาวเนาะ บนดอยเจ้าก็หนาวแล้วนี่เนาะ แม่นละ แม่นละ อากาศก็ปอเย็นอยู่ เจ้า ได้ยินแล้วเจ้า สาธุ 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 เจริญพรนะ โยมแม่จากละปูนเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น มีโยมฟังตางไลฟ์สดของตางวัดฝายหินนะ มีคุณโยมทองคำ พรหมมินทร์นะ ก็ได้ทักแชทมา ต้องอนุโมทนาบุญตวย ต๋อนนี้เปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋น ท่านผู้ฟังสามารถโทรเข้ามาร่วมอู้ร่วมเอ่ย โทรเข้ามาร่วมแสดงความคิดความเห็น โทรมาถามคำถาม โทรมาหื้อกำลังใจ๋กั๋นได้ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการเจ้า อาจารย์ โทรมาจากเมืองห้วยกาน บ้านโฮ่งนะเจ้า อ๋อ โยมแม่สายทอง บ้านโฮ่งห้วยกานเนาะ ชัดเจนดีเจ้า ฟังอันนาห้วยสมศักดิ์เนี่ยเจ้า โอ้ สาธุ ชัดเจนดีเจ้า สาธุ วันนี้เริ่มหนาว แต่ว่ามันหนาวนะ แต่ว่า อ๋อ วันนี้หนาวเนาะ มีหนาวหน่อยเจ้า อ๋อ ลำปางวันนี้อันบ่ค่อยหนาวเต้าใด แต่วานี้หนาว หนาว แต่ว่ามันหนาว แต่ว่าไปวัดอยู่เนาะ โอ้ สาธุ สาธุ อนุโมทนาบุญเน่อ ขายเนี่ย พระอาจารย์ เปิ้นว่าถ้าทำดีเนี่ยมันไม่มีขาย ถ้าอยากได้ต้องทำเองนะ อยากได้ดีไม่มีมาก อยากให้ทำนะทำหนอ อยากได้ดีต้องทำดี อย่ารีรอดีแต่ขอ รอแต่ดีไม่มีเลยนะเจ้า สาธุ สาธุ เจ้า เจริญพร ก็ เจ้า สาธุ ก็หื้อกลอนในความเป๋นเหตุเป๋นผลว่าอยากได้ดีก็ต้องทำดีอะนะ ถ้าอยากได้ดีแล้วบ่ทำดีมันก็บ่ได้ มันก็บ่มีนะ ทำบ่ดีแล้วอยากได้ดีก็ตึงบ่ได้ เพราะฉะนั้น ฐานของพุทธศาสนาเนี่ยมันตั้งบนฐานเหตุผลเหรอ เฮาอยากได้ผล เฮาก็ต้องสร้างเหตุ เพราะว่าเหตุนั้นมันทำให้เกิดผล แล้วก็ผลนั้นก็มาจากเหตุเหมือนกั๋น เรียนเชิญเจริญพรเนาะท่านผู้ฟังเนาะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้าท่าน นี่แม่ฟังจากบ้านขุนลาวเจ้า โอ้ สาธุ สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า โอ้ เสีย ถอยเสียเจ้า โอ้ อนุโมทนาบุญ อากาศเป๋นใดพ่องบ้านขุนลาว บ้านขุนลาวหนาวเจ้า เดี๋ยวนี้ วันนี้อาจจะเถิงเลข 1 เลข 1 ตั๋วเจ้า ขนาดนั้นเลยเนาะ โอ้ สาธุ เจ้า อย่างใดก็ฮักษาสุขภาพเนาะแม่เนาะ เจ้า เจ้า แม่หันแล้ว แม่หันตั๋วจริงของท่านแล้ว แม่ยังไปตานเปิ้น แม่วิไลอะเจ้า โอ้ สาธุ โยมแม่วิไลเอง เจ้า เจ้า สาธุ อนุโมทนาบุญ เดี๋ยวมีบุญได้ปะ ได้ปบกั๋นแหมเนาะแม่เนาะ นะ เจ้า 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 ไปอยู่เจ้า สาธุ สาธุ อนุโมทนา สาธุ นะ หวัดดีปี๋ใหม่ตวยเจ้า ขอหื้อท่านฮักษาสุขภาพนะเจ้า อย่างเดียวกั๋นเนาะโยมแม่เนาะ เจ้า เจ้า สาธุนะ อัน เจ้า สาธุนะ โยมแม่วิไลบ้านขุนลาว วันนี้ก็จะไปฮ่วมบุญกั๋นตี้วัดพระธาตุศรีสองเมือง วันนี้ย้ำแหมกำนึ่งเนาะ วันตี้ 11 มกราคมนะ พุทธศักราช 2565 เปิ้นมีงานทำบุญถวายจ้อฟ้า ปั้นลม แล้วก็ทอดผ้าป่าสามัคคีสืบชะต๋า ญาติโยมตี้มาฮ่วมบุญในวันนี้นะฮะ ก็มีพระสงฆ์อย่างน้อย 30 รูป ซึ่งมีท่านอาจารย์พระครูสุเมธธรรมเสวีเป๋นประธานสงฆ์ ได้ฮ่วมบุญกั๋นในวันนี้ ก็เรียนเชิญเจริญพรท่านผู้ฟังเนาะ ไปฮ่วมบุญกั๋น ถวายตาน จ้อฟ้าปั้นลม ทอดผ้าป่านะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ไหว้สาพระอาจารย์ อ๋อ สาธุ ป้อบุญตันเนาะ ครับ สาธุ ฟังอยู่ด้วยกันเน้อ อ๋อ สัญญาณชัดเจนดีเนาะป้อเนาะ ตลอด สัญญาณก็ชัดเจนดี โอ้ สาธุ เป๋นใดพ่องอากาศตังปู๊นโยมป้อ หนาวนะท่าน หนาวเนาะ เช้านี่เย็น เออ อากาศก่ำลังมอกม่วน ตังปู๊นก็ไปได้ ผมก็หนาวครับ ก็มอกฮ้ายมอกดี บ่ปอเต้าใดโยมป้อ เออ ครับ อย่างใดก็ดูแลสุขภาพเน้อ สบายแล้วนะท่านเนาะ ก็ดีขึ้นโยมป้อ ดีขึ้น เปิ้นนัดแหมกำไป 14 เมษา ดีอกดีใจ๋ตวยเน้อ เอาบ่เจ็บบ่เป๋น ยังอยู่ดีสบาย ก็ดีขึ้น ไหว้สานะท่านเน้อ สาธุ กำลังใจ๋ สาธุโยมป้อ สาธุนะ โยมป้อบุญตัน เจดีย์สามยอด อันป่าซางละปูนนะ โทรเข้ามาหื้อกำลังอก โทรเข้ามาหื้อกำลังใจ๋กั๋น ถามไถ่เถิงปัญหาสุขภาพตวยนะ เพราะว่าช่วงก่อนนั้นเป๋นโรคเส้นเลือดนะฮะ ในสมองตีบตัน ก็หยุดจัดรายก๋านไปเดือนสองเดือนนะ ไปเยียวยาฮักษากั๋น ต๋อนนี้ก็ฉันยาอยู่ทุกวันนะฮะ หลังอาหารเจ๊า อาหารเพลนะฮะ แล้วก็หมอนัดแหมกำนึ่งในวันตี้ 14 เมษา ก็ไปผ่อไปกอยสุขภาพ ก็ดีขึ้นเยอะท่านผู้ฟัง ความจ๋ำความจื้อกลับมา ในช่วงนั้นนี่จ๋ำมาหยังบ่ได้เลยนะ เป๋นมึนๆ งงๆ ต้องขอบคุณญาติโยมตี้เป๋นห่วงเป๋นใยสุขภาพเนาะ นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่คำนวณ เกษรเน้อ โอ้ สาธุ จ๋ำได้ จ๋ำได้โยมแม่ เจ้า สาธุ อันเป๋นใดพ่องอากาศตังปู๊นโยมแม่ เจ้า ก็หนาวอยู่เจ้า โอ้ ตังสวดมนต์ยังต้มผ้าห่มอยู่เลย ก็หนาวอยู่เนาะ เจ้า สัญญาณชัดเจนเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ สาธุ ต้องอนุโมทนาบุญกับโยมแม่ตี้โทรเข้ามาหื้อกำลังใจ๋กั๋นเนาะ นะ เจ้า ให้กำลังใจ๋ตลอด โอ้ สาธุ สาธุ อนุโมทนาบุญ ท่านเจ้าอยู่ดีมีสุขดีเนาะ ก็อันสุขภาพดีขึ้นละโยมแม่ สุขภาพดีขึ้น เจ้า ก็ ฮักษาตั๋วแต๊ๆ เน้อ โอ้ เดี๋ยวนี้แม่นี่กระวนกระวาย เดี๋ยวนี้หลานบ่าวอยู่อัน เฮียนอยู่ ม.สอง เดี๋ยวนี้ติดหยังว่านั่นน่ะ เดี๋ยวนี้นะ อ๋อ เป๋นโควิดนี่เนาะ เจ้า อ๋อ แต่ ยังได้ไปตี้ไหนกั๋นเสีย อยู่หออยู่เนี่ย อ๋อ แต่เขาอันเป๋นคนหนุ่มเนี่ยบ่ต้องห่วงโยมแม่ เพราะว่ายุกยาหยังก็เข้าถึงง่าย แล้วก็ 20 วันนี่ก็หายละนะ ถ้าเป๋นคนแก่แล้วมีโรคแทรกซ้อนนี่ก็อันตราย แต่ว่าคนหนุ่มเนี่ยทำใจ๋ได้เลยสบายๆ เนาะ แต่มันลึกนี่กะ มันยอมไป แต่มันจะรอไปตี้ มันแจ้งตี้เป๋น ม.ส. กับตี้ จะเอาไปตาม จะเอาไปละปน มันยอมไปเดี๋ยวนี้ อ๋อ เก๋ๆ ก็จะได้หมด ของ มช. นี่ดีอยู่ เป๋นห่วงหลายวันแล้วเจ้า อ๋อ ของถ้าเปิ้นไปฮักษาตี้อันคณะแพทย์เนี่ย มันก็โอเคละ โยมแม่ตี้โฮงยาหั้นนะ บ่มีปัญหา เจ้า บ่ต้องห่วง เจ้า บ่ต้องห่วง สาธุ โยมแม่ สาธุ เจ้า เจริญพรเนาะ โยมแม่คำนวณ แจ้ซ้อน เมืองปาน ลำปางนะฮะ ก็ฟังสัญญาณชัดเจนดี แล้วก็ห่วงลูกห่วงหลานตี้ป่วยเป๋นโควิด แต่ว่า ณ วันนี้เนี่ย ถ้าเป๋นคนหนุ่มคนก๋ำ สุขภาพแข็งแรงก็บ่น่าห่วงหยังนัก เยียวยาฮักษาก็หายละ 10 วัน 20 วันก็กลับไปสู่สภาพเดิม แต่ถ้าเป๋นผู้สูงอายุ เป๋นผู้ป่วยนะ โรคเรื้อรังนี่ก็น่าห่วงอยู่นะฮะ แต่คนหนุ่มคนก๋ำนี่สบายมากนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาพระคุณเจ้า เจริญพร อันคุณโยมหรี่วิทยุหน้อยนึ่งเนาะ พอดีเสียง ดีขึ้นเนาะ เสียงมันสะท้อน เสียงมันสะท้อนออกมาตางหลัง ตั้งหรี่วิทยุหน้อยนึ่งนะ บ่หื้อเสียง ได้แล้วเนาะ ได้แล้วเนาะ อันแนะนำตั๋วหน้อยคุณโยม ป้อวุฒิชัยนะครับ บ้านโข่งป่า ตำบลสันเม็ง อำเภอสันทราย เจียงใหม่ครับ โอ้ สาธุ ปี้น้องสันทรายเจียงใหม่เนาะ สัญญาณชัดเจนนี่เนาะป้อเนาะ ชัดเจนดีครับ โอ้ อนุโมทนาบุญ เย็นสบายดีนะครับ อากาศสบายเนาะ เจียงใหม่ ครับ โอ้ สาธุ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟังเนาะป้อเนาะ นะ ครับ วันนี้เปิ้นมีงานหยังก่อ อันเป๋นงานถวาย ทำบุญถวายเจ้าฟ้า อ๋อ ปันลม แล้วก็ทอดผ้าป่าสามัคคีตี้พระธาตุสีสองเมืองตี้เจียงฮาย โยมป้อ อ๋อ ป้อใค่ไปแต๊ แต่กูเตี้ยก็ไปเจียงฮาย ก๋ายไปก๋ายมาไปนั่นน่ะ เออ ตี้อันดอยแม่นางแก้วหั้นนะ ครับ ดอยแม่นางแก้วครับ เปิ้นยังมีแหมวันตี้ 14 กุมภา แล้วก็ 18 19 20 มีนา โยมป้อ อ๋อ 14 กุมภาเนาะ ใจ้ ครับ แล้วก็ 18 19 20 มีนาเนาะ ถ้ามีเวลาก็ เหรียญแล้วตั้งจองจะใดครับ อ๋อ เดี๋ยวอันป้อโทรมาตั๊ดนี้เนาะ เดี๋ยวจะได้แจ้งจื้อแจ้งหยังไปกับอันตางเจ้าหน้าตี้เปิ้นเนาะ นะ เอาหลังไมค์ก็ได้เนาะ ได้โยมป้อ ได้เลยโยมป้อ ไหว้สาเจ้า สาธุ ครับ สุขภาพนะครับนะท่าน สาธุ เจริญพรโยมป้อก็เหมือนกั๋นเน่อ ขอบคุณ ไหว้สา สาธุ สาธุ เจริญพร โยมป้อจากสันทรายโทรเข้ามา อู้เอ่ยกั๋นเถิงเรื่องของสัญญาณเสียง แล้วก็สุขภาพตวย แล้วก็รวมจ๋นเถิงฮับจองเหรียญไปนึ่ง บ่ฮู้กี่เหรียญนะ แต่ว่าอย่างน้อยก็นึ่งเหรียญละ เดี๋ยวเปิ้นก็จะติดต่อกั๋นมาทีหลังนะฮะ ต้องอนุโมทนาบุญกับโยมป้อตวย ตี้หันคุณค่าและความสำคัญ ความหมายของพระพุทธศาสนา เหรียญก็เป๋นสัญลักษณ์อันนึ่งว่าเฮาได้ฮ่วมบุญกึ๊ดล้ำสร้างขึ้นมา ตี้สำคัญก็คือสร้างมูลนิธิตี้จะเอามาสืบต่อสืบทอด อย่างพระบรมธาตุดอยสุเทพเนี่ย เปิ้นก็มีมูลนิธิพระบรมธาตุดอยสุเทพ มาก๊ำจูตี้หั้นไว้นะ เป๋นแหล่งทุนนะ เพราะฉะนั้นพระศรีสองเมืองก็จะต้องมีมูลนิธิ แต่จะเกิดขึ้นได้เนี่ย ก็ต่อเมื่อญาติโยมได้ฮ่วมทำบุญ ก๋านปู๋จาเหรียญนี้นะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่สุเกี้ยว ศิลาพร สิทธิอนันต์วงศ์ ละปูนเด้อ เจริญ ติดต๋ามอยู่เด้อเจ้า โอ้ สาธุนะ อันตังปู๊นเนี่ย สัญญาณเป๋นใดพ่องคุณโยม สัญญาณชัดเจนดีเจ้า เอา คลื่นนั้นห้วยสองศอกนั่นน่ะ ชัดเจนดีเด้อเจ้าเด้อ โอ้ สาธุ อากาศก็หนาวอยู่เนาะโยมเนาะ โอ้ อากาศหนาวเจ้า อย่างใด ก็ อากาศมันนึ่งฮ้อน มันนึ่งหนาว ขอท่าน โอ้ อาจารย์ดูแลสุขภาพตวยเด้อ อย่างเดียวกั๋นเน่อโยมแม่เน่อ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาหื้อก๋ำลังใจ๋กั๋นเน่อ นะ เจ้า กราบไหว้สา สาธุ สาธุเจ้า สาธุนะ ปี้น้องศรีเตี้ยบ้านโฮ่งนะ ศิลาพร ละปูนนะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น มาเช็คสัญญาณกั๋น อันนี้เป๋น เปิ้นฮ้องว่าเป๋นเอกลักษณ์ของปี้น้องตี้ติดต๋ามฮับฟังตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งก็มีอยู่หลายคลื่น หลายสถานี หลายจังหวัดตี้ฮับสัญญาณเอาไปออกอากาศ เฮาก็แสดงความเป๋นห่วงเป๋นใยกั๋น เป๋นพลังอันนึ่งตี้มันเข้มแข็งนะ หื้อกับพระพุทธศาสนา ก่อนญาติโยมติดต๋ามฮับฟังแล้วก็โทรเข้ามาเนี่ย พระเปิ้นก็ได้ก๋ำลังใจ๋ ได้มีพลังในก๋านจะทำงานสร้างสรรค์พระศาสนาต่อไป พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ไหว้สาอาจ๋ารย์ สาธุ คุณโยมแนะนำตั๋วหน้อย แม่ลีพุทโธเหมือนกั๋นเจ้า อ๋อ สาธุ จ๋ำได้ จ๋ำได้ เจ้า สาธุ อากาศเป๋นใดพ่องตางปู๊นคุณโยม หนาวอยู่เจ้า โอ้ ปอหนาวอยู่เนาะ เจ้า นะ หนาวอยู่ สัญญาณเสียงเป๋นใดพ่อง สัญญาณชัดเจน ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญเน่อ จ๋ำตลอดนะเจ้าอาจ๋ารย์ โอ้ สาธุ ฟังแล้วจื้นใจ๋ ฟังแล้วจื้นใจ๋ ถ่ายทอดอันนี้อยู่ ตี้พระศรีสองเมืองอยู่เจ้า โอ้ สาธุ เดี๋ยววันนี้ก็ติด สาธุ สาธุ เจริญพร สาธุ นะเจ้า สาธุ สาธุ ไหว้สาเจ้า สาธุนะ เดี๋ยวสักประมาณหลังจากนี้ไป 7 โมง เริ่มถ่ายทอดกิจกรรมงานพระธาตุศรีสองเมือง เอาบรรยากาศงานบุญเนี่ย หื้อญาติโยมตังหลายได้ติดต๋ามฮับฟัง อยู่ตี้บ้านก็ได้ฟังไปตวย ว่า เออ เปิ้นเนี่ยอะหยังกั๋น ต๋อนนี้เปิ้นสืบสะจ๋าแล้วเน่อ ต๋อนนี้เปิ้นถวายเจ้าฟ้าปัดลม เปิ้นถวายอันนู้นนี่นั้นแล้วนะ อี้นะ ก็เป๋นตี้ม่วนตี้งัน ต๋อนนี้เทคโนโลยีมันทั่วถึงคนตังหลาย ซึ่งบ่ได้มาเนี่ยก็จะได้สัมผัส แต่ถ้าได้ไปฮ่วมบุญเนี่ยก็ดีนะฮะ มันยังมีแหมกำเน่อ วันตี้ 14 กุมภา 2565 นะ งานทำบุญถวายเก้าอี้ แล้วก็ 18 19 20 นะ สามารถไปได้ เดือนมีนานะ 18 19 20 นี่นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าต้าน อ๋อ สาธุ แม่จันเรือนใส เจ้า อันตี้จะจัดตั้งมูลนิธิน่ะ แม่หันโตยแต่ เออ เนี่ย แต่มันเป๋นฐานมั่นคงของพระพุทธศาสนาเนาะแม่เนาะ เจ้า หื้อก๊ำจูวัดพระธาตุศรีสองเมือง แต่ว่าแหมอันนึ่งก็คือจัดตั้งมูลนิธิสถานีวิทยุคลื่นสีขาวนี่นะ เนาะ เจ้า มันจะได้มาก๊ำมาจูปี้น้องตี้ติดต๋ามฮับฟังอยู่ แล้วก็คลื่นต่างๆ ตวยเนาะแม่เนาะ เอา อันสองเลย อ๋อ ตั้งไปเลย อันเดี๋ยวเฮาก็มาว่ากั๋นกำเรื่องมูลนิธิสถานีวิทยุนี่เนาะแม่เนาะ นะ เจ้า แต่ต๋อนนี้ เพื่อความมั่นคงเหรอ ใช่ แต่ต๋อนนี้เอาพระธาตุศรีสองเมืองก่อนเนาะ นะ เจ้า เอาตึงสองเลย โอ้ อนุโมทนาบุญโยมแม่ตี้ติดต๋ามฮับฟังเน่อ เจ้า มันเป๋นอาหารตางใจ๋ของผู้สูงอายุ ของคนตี้ฟังทั่วไปแล้วเนาะ แม่นละ ถ้าบ่มีมันนี่ก็ง่อมหายนะ แต่ว่าอันเนี้ย โอ้ อย่างเดือนเมษาเนี่ย เปิ้นก็จะตัดคลื่นเหลือ 50 วัตต์ ก็สัญญาณส่งก็จะน้อยเดียวนะ เดี๋ยวคงจะต้องมาปรับกั๋นแหมกำว่ามันจะอย่างใด ใผตี้ได้ยินชัดเจนอาจจะดังนิดๆ หน่อยๆ นะ ต่อไปนี้นะ แต่ว่าดีตี้เปิ้นบ่ตัด แต่ว่าเปิ้นลดเอาจ๋ำนวนวัตต์ลงเหลือ 50 วัตต์โยมแม่ เออ อันนี้อาก๋านมันก่อยเกินไปเนาะ แม่นละ โอ้ หมอกเสียงต๋ามสายเนี่ยกั๋นเนาะ แต่ว่าเดี๋ยวเฮาจะต้องมาลิงก์สัญญาณกั๋น เพื่อจะหื้อเกิดก๋านขยาย หื้อคนตังหลายได้ยินได้ฟังกั๋นเนาะแม่เนาะ เอา กะคลื่นสีขาวเอาตังก็เอานะ แม่นละ แม่นละ สาธุ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า สาธุ เจริญพร แม่จันเรือนใส เวียงต้ากาน สันป่าตอง เจียงใหม่ นะ โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แล้วก็หื้อความกึ๊ดว่า ก๋านจัดตั้งมูลนิธิเนี่ย พระธาตุศรีสองเมืองนี่ควรมี เพื่อความมั่นคงของพระพุทธศาสนา แล้วก็จัดตั้งมูลนิธิสถานีวิทยุ เพื่อหื้อเป๋นเครื่องก๊ำจูสถานีวิทยุทั่วไปตี้ฮับสัญญาณ ฮับเครือข่ายนี้นะฮะ ก็จะเป๋นพลังอันนึ่งตี้จะปกป้องคุ้มครอง ก๊ำจูอุดหนุนปี้น้องตังหลาย เรียนเชิญเจริญพรเน่อต้านผู้ฟังเน่อ เหลือเวลาแหมประมาณสัก 15 นาทีนะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ โยมแม่ ลำปางเนาะ เจ้า แม่จันฟอง แม่จันฟอง แจ้ห่มนะ สัญญาณชัดเจนดีเนาะ แม่เนาะ แจ้ห่มนะ เจ้า โอ้ สาธุ อัน ไปสักกำ พระอาจ๋ารย์เป๋นอย่างใดหมอเนาะ บ้านเมืองเดียว อันโรคภัยมันเบียดเบียนโยมแม่นะ นั่นน่ะจ้ะ เดี๋ยวเอาไว้วันหลัง รอมันคลี่มันคลายก่อนนะ ก็มาปะมาปบกั๋นเนาะ นะ อ้าว อี่แม่ก็ว่าใค่ไป แล้วเนี่ยลูกก็ว่าอี่แม่ไปเตื้อ เพราะนามันหาย ใค่ไปไหน ใค่ไปไม่แอ่ว แม่นละนะ แม่ก็ว่าคนเฒ่ามัน แม่ก็ว่า เออ แม่จะไปยำข้าวสีตี้แม่ถวาย ไม่ใหญ่หมดเฮ้ย ไปผ่อข้าวสีข้าวโพดเนาะ โยมแม่เนาะ นะ เจ้า เดี๋ยว อันนี้ เดี๋ยว ศรีสองเมืองก็จองแล้ว เอานี่เอาโต๊ะแล้ว โอ้ ตุ๊ลุงดอยนะ โอ้ อนุโมทนาบุญนะ เดี๋ยวเปิ้นก็กิ๋นก็ตานกั๋นไป ถ้ามีโอกาสก็ไป บ่มีโอกาสก็ยกมือ อนุโมทนาตวยเปิ้นไปก่ะ เนาะ นะ เจ้า บ่เป๋นหยัง แต่ฮอมไปแล้ว ได้บุญแล้ว เอ๊ะ ไปไหนก็ไปหมดอะ มันอย่างว่าน่ะ โรคภัยมันมา เฮาก็ต้องหลีกต้องเว้นโยมแม่เนาะ นะ เออ ก็ โอ้ ยังปะล่ำปะเหลีย เอ้ย ไปยัง เดี๋ยวสักครั้งก็คงจะดีขึ้น นะ ผ่อหน้าประมาณสักเดือนหน้าเนี่ย อะหยังก็จะหันหน้าหันหลังหยังกั๋นนักละโยมแม่ นะ เจ้า จะหื้อกำลังใจ๋เน่อ โอ้ สาธุ ได้กำลังใจ๋จัดหนัก อนุโมทนาบุญนะแม่เน่อ สาธุ เจ้า อยู่ดีมีสุขเน่อ สาธุ เจริญพร นะ สาธุ เจ้า เจ้า อนุโมทนาบุญโยมแม่จากแจ้ห่มนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เหลือเวลาแหม 10 นาที เรียนเชิญเจริญพรได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะฮะ อันท่านผู้ฟังยังมีวาระโอกาสแถมนะ วันตี้ 14 กุมภาพันธ์ เป๋นก๋านทำบุญถวายเก้าอี้นะ แล้วก็ก๋องทุนสิ่งแวดล้อมนะ วันตี้ 18 19 20 ของเดือนมีนาคมปู้นเน่อ ว่ายังมีโอกาสในก๋านทำพิธีพุทธาภิเษกเหรียญพระศรีสองเมือง แล้วก็ยกยอดฉัตรสมโภชเจดีย์ศรีสองเมือง เหมือนตี้ได้บอกได้กล่าวไป เฮายังมีแหมสองสามวาระ ท่านผู้ฟัง มีแหมหลายงานหลายบุญ ไปก็ทยอยกั๋นไปก่ะนะ จะไปไปกั๋นอันจุมลุมตุ้มกั๋นนักกั๋นหลายบ่ถ้า เฮาก็ทยอยกั๋นไป วางนั้นวันนั้นวันนี้นะ มันจะได้คละกั๋น คนก็จะมา เปิ้นฮ้องว่ามาบ่ขาดสาย แต่ว่าบ่มานักนะ แต่ถ้ารวมกั๋นทั้งหมดตี้มามันก็นักอย่างเงี้ยนะฮะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าอาจ๋ารย์ อ๋อ สาธุ แม่หลวงบ้านบวกเนาะ เจ้า แม่นละเจ้า สาธุ เมืองลี้ ละปูน เจ้า บ่ติดเดียว พอดีเปิ้นโทรกั๋นมาหลายสาย ต้องพยายามหน่อยโยมแม่ หลายเนาะ เจ้า อากาศเป๋นใดพ่องโยมแม่ตี้เมืองลี้ เจ้า อันต๋อนหัวค่ำมันฮ้อน เดี๋ยวนี้หนาว อ๋อ แม่แลงมาฮ้อน ต๋อนใก้แจ้งนี่หนาวเนาะแม่เนาะ นะ เจ้า โอ้ อากาศเปลี่ยนแปลงอย่างอี้ต้องดูแลสุขภาพนะ หื้อมันสมดุลกั๋นกับช่วงอากาศนะแม่เนาะ ก่อนเริ่มดูแลสุขภาพ สาธุ อนุโมทนาบุญโยมแม่ตี้เป๋นห่วงเป๋นใยเนาะ เจ้า สาธุ แม่ เจริญ เสียดาย บ่ได้ไปดอยนางแก้ว บ่ไปบ่ลูกอีกแล้วบ่ได้ เออ บ่เป๋นหยังแม่ อนุโมทนาบุญ ยกมือท่วมหัวไปกับเปิ้นเนาะแม่เนาะ นะ เปิ้นถ่ายทอดวันค่ำ เออ นี่แหละ เฮาก็ได้อันรับบรรยากาศตวยตั๊ดหั้นเนาะแม่เนาะ นะ เจ้า เจ้า สาธุ เจริญพร สาธุ เจ้า นะ แม่หลวง ไหว้สาเจ้าค่ะ สาธุ แม่หลวงบ้านบวก นะ อันเมืองลี้ ละปูน โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เหลือเวลาแหม 7 นาที ท่านผู้ฟังได้แหมหลายสายทีเดียว ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น วันนี้ยกเวลาของรายการธรรมาภิวัฒน์ทั้งหมดทั้งสองช่วงรายการ เนื่องกับมหกรรมงานบุญของพระธาตุศรีสองเมืองนะ ซึ่งอยู่ระหว่างเจียงฮายกับเจียงใหม่ ดอยสะเก็ดกับเวียงป่าเป้า วันนี้เปิ้นก็มีก๋านถวายตาน เจ้าฟ้าปันลมนะฮะ ทอดผ้าป่าสามัคคีสืบชะตา วันตี้ 14 กุมภา ก็จะมีก๋านทำบุญถวายเก้าอี้ ถวายก๋องทุนสิ่งแวดล้อม ปรับปรุงภูมิทัศน์ แล้วก็วันตี้ 18 วันตี้ 19 วันตี้ 20 มีงานพุทธาภิเษกเหรียญพระศรีสองเมือง แล้วก็ยกยอดฉัตรสมโภชเจดีย์พระศรีสองเมืองนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า อ๋อ สาธุโยมแม่ เจริญพร เจ้า อันอากาศเป๋นจาใดพ่องวันนี้ ม่วนๆ เนี่ยเจ้า อ๋อ ก๋ำลังสบายๆ เนาะ แต่สัญญาณเสียงชัดเจนดีเนาะ เจ้า เจ้า โอ้ สาธุ อนุโมทนา บุญ แต่ก็ฮับไปยังเปิ้น แล้วก็อันปอใจ๋บ่ได้ ไปหื้อเปิ้นเตื้อ รอโอกาสก่อน มันยังมีแหมหลายวาระอยู่ จ้ะ มีวันตี้ จ้ะ 14 มีนา 14 กุมภา แม่น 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 มี 14 กุมภาโยมแม่ แล้วก็มี 18 19 20 มีนา แน่ ยังมีแหมหลายวาระ จะได้เป๋นรัฐสุดท้ายกะ ใจ้ ใจ้ เดี๋ยวรอโอกาสจังหวะก่อนเนาะแม่เนาะ เจ้า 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 สาธุ สาธุ อนุโมทนาบุญ สาธุนะ โยมแม่โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาบอกกล่าวว่า เออ ได้ฮับ ได้จอง ได้อะหยังเป๋นเจ้าภาพแล้ว แต่ว่าบ่ได้มีโอกาส บ่ได้มีเวลา ด้วยความตี้มันเป๋นโรคระบาด ด้วยความตี้ก๋านเดินทาง ด้วยอะหยังหลายๆ อย่าง แต่ว่าเดี๋ยวถ้ามีโอกาสจังหวะก็บอกว่าเนี่ย วันตี้ 14 กุมภาพันธ์ 2565 นะ 9 โมงก็เริ่มทำบุญถวายเก้าอี้ ถวายก๋องทุนสิ่งแวดล้อมนะฮะ รวมไปจ๋นเถิงวันตี้ 18 วันตี้ 19 วันตี้ 10 วันตี้ 20 เริ่มเรื่องก๋านพุทธาภิเษกเหรียญพระศรีสองเมือง ยกยอดฉัตรสมโภชเจดีย์พระศรีสองเมือง ซึ่งก็มีหลายวาระโอกาสงานบุญตี้เฮาสามารถไปฮ่วมได้ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า สาธุ อันโยมแม่แนะนำตั๋วหน้อย แม่น้อยบ้านตะโถก ตำบลดงฝาย อำเภอเมืองเจ้า โอ้ สาธุ ปี้น้องลำปางเนาะแม่เนาะ เจ้า โอ้ สัญญาณชัดเจนเนาะแม่น้อยเนาะ ชัดเจนเจ้า ขอบุญญาวาสเน่อ โอ้ ฟังบุญญาวาสเนาะ สัญญาณชัดเจนดี เจ้า อันอากาศเป๋นใดพ่องโยมแม่ตังปู๊น อากาศหนาวเย็นหน้อยเจ้า โอ้ สาธุ อย่างใดก็ฮักษาสุขภาพเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ โยมแม่น้อยจากบ้านต้าโทก ตุ้งฝายนะ ฟังรายก๋านจากบุญญาวาสนะ ฮับสัญญาณเสียงจากบุญญาวาสจาก มจร นะฮะ ของงานคณะสงฆ์นะ ต้องอนุโมทนาบุญตวยเน่อ ตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามา ปี้น้องลำปางจัดหลายคนโทรเข้ามานะฮะ ตี้จริงอำเภออื่นๆ เนาะ ตี้ติดต๋ามฮับฟังอยู่ก็โทรเข้ามาเน่อ โทรเข้ามาหื้อก๋ำลังใจ๋ว่าฟังกั๋นอยู่ตี้หั้นตี้นี่ จังหวัดอื่นตวยนะ วันนี้ปี้น้องเมืองน่านยังบ่หันสักสายเตื้อนะ เรียนเชิญเจริญพรเน่อ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 หันว่ามีปี้น้องพะเยาตวยนะ ปี้น้องเจียงฮายตวยนะ ปี้น้องลำปาง ละปูน เมืองแป้ เมืองน่าน เมืองแป้ก็มีนะฮะ แล้วเมืองน่านก็มี แต่ปี้น้องแม่ฮ่องสอนนี่คงไปบ่เถิง แต่ว่าสามารถติดต๋ามฮับฟังตางเฟซบุ๊ก ตางไลฟ์สดของตางวัดฝายหินได้นะฮะ เรียนเชิญเจริญพรท่านผู้ฟังแหลม เวลาแหมสักนาที 2 นาที ได้แหมสักสายสองสาย ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร นมัสการครับท่านอาจารย์ สาธุ อ๋อ ลุงคำเนาะ จ๋ำเสียงได้แล้วเนาะ ลุงคำ บ้านห้วยกาญ บ้านห้อง ละปูนนะ อันเป๋นใดพ่องลุงคำ วันนี้สัญญาณชัดเจนดีเนาะ สัญญาณชัดเจนดีครับ สาธุ อากาศเป๋นใดพ่อง ตี้ละปูน ตี้บ้านห้วยกาญ ก็หนาวครับ อาจารย์ อ๋อ เย็นหน่อยเดียว ก๋ำลังสบายๆ นะลุงคำเนาะ นะ ครับ ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟัง แล้วก็อนุโมทนาบุญตี้โทรเข้ามาเน่อ นะ ครับ อันตี้ฝากของมาต๋อนนี้ได้ฮับแล้วเนาะ ครับ อ๋อ สาธุ ครับ ครับ สาธุ ครับ อนุโมทนาบุญเน่อ สาธุ ครับผม นะ ครับ สาธุ สาธุ นั้นลุงคำเปิ้นฝากรองเท้านะมา ปกติเนี่ยลุงคำเปิ้นจะถวายรองเท้า เปิ้นบอกว่าจะได้อานิสงส์ เวลาพระอาจารย์ไปเผยแผ่ศาสนาตี้ไหนตังใด ใส่ไปแล้วเนี่ย ผมก็จะได้บุญไปตวยดูในฐานะผู้ตานเนี่ย ก็เลยฮับเป๋นเจ้าภาพ รองเท้าจ๊างดาว รองเท้าอันต๋าดาวเทียมนะ บ่แปงนะ 70 80 กว่าบาทนะ กู้นึ่ง 100 กว่าบาทนะ ประมาณนั้น 70 80 100 นะ บ่เกิน 120 นะ ก็ใส่อดเมิน อยู่กับวัดกับวา ไปโน่นมานี่มานั่น ต้องอนุโมทนากับลุงคำ ตี้เป๋นเจ้าภาพถวายรองเท้านะ ประจ๋ำ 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 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า สาธุเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย แม่น้อมต้าจ๊างเจ้า อ๋อ สาธุ แม่น้อมต้าจ๊าง ขอสุมาอภัยนะ จ๋ำเสียงบ่ค่อยได้ จ๋ำเสียงบ่ได้แล้วเนาะ สาธุ ต๋อนนี้จ๋ำได้แล้ว สัญญาณเป๋นใดพ่องโยมแม่ จะกลับไปตานผ้า พระ อันต้านพระครูสังวรเนาะ ว่าเจ้ากั๋นม่วนเนาะ อ๋อ ม่วนงันสันเล้าเลยเนาะแม่เนาะ เจ้า โอ้ ต้องอนุโมทนาบุญกับโยมแม่เนาะ นะ ตี้เอางานบุญมาบอกกั๋นหื้อได้ร่วมอนุโมทนา หลายเด้อ โอ้ สาธุ อนุโมทนาบุญกับปี้น้องตางบ้านตวยเน่อ เจ้า สาธุเจ้า เจริญพรนะ สาธุ ก็หมดเวลาพอดีสำหรับรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด บันทึกเทปเอาไปออกตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กพภ แม่เมาะ รวมไปจนถึงออกอากาศผ่านตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ ออกอากาศผ่านตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็ออกอากาศผ่านตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ รายการนี้มีทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 ตี 5 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊า ก็ขอเรียนเชิญเจริญพรญาติโยมติดต๋ามฮับฟังกั๋น ต้องกราบขอบพระคุณครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะทุกรูปตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง อนุโมทนาบุญกับเจ้าของคลื่นเจ้าของสถานีตี้ฮับสัญญาณเอาไปออกอากาศส่งกระจายเสียง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้ติดต๋ามฮับฟัง ทุกคนทุกท่านตี้โทรเข้ามา ขอสุมาอภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติดก็ดี ต้องขออภัย วันอังคารหน้าโทรเข้ามาใหม่ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาเศรษฐี ภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์